นวล ตลอดจ๋นเถิงอดีตเจ้าอาวาสวัดฉางคำ ผู้มีคุณูปการ ผู้อุปถัมภ์บำรุงพระพุทธศาสนาตั้งแต่อดีตจวบจ๋นเถิงปัจจุบัน ต๋นตี้ได้มรณภาพไป ตลอดจ๋นเถิงพระภิกษุสงฆ์องค์สามเณร อดีตตี้เกยอยู่เกยก่อสร้างห้างแป๋ง เกยกิ๋นเกยตานวัดจ๊างก๊ำและมรณภาพไป ป้อน้อยป้อหนานป้อจ๋ารย์หนาวล่ามวัด คณะศรัทธาญาติโยมตี้มากิ๋นมาตานตั้งแต่ไท้เดิมอ่อนจ๋นเถิงปัจจุบัน ปากั๋นล้มหายต๋ายไปในตี้สุด วันนี้เฮาได้มาทักษิณานุปทาน บ่เต้าแต่นั้นท่านพระมหาประสิทธิ์ ก็ยังได้ทักษิณานุปทานอุทิศไปเถิงแก่ผู้หื้อกำเนิดผู้บังเกิดเกล้า มีโยมพ่อโยมแม่ ตลอดจ๋นเถิงญาติปี้น้อง ตี้ได้ล้มหายต๋ายไป ญาติโยมศรัทธาท่านสาธุชนพุทธบริษัทตังหลาย แล้วมาเถิงต๋อนค่ำหัวค่ำของวันนี้ มาเถิงโครงก๋านธรรมสัญจร บวรสร้างสุข สร้างสรรค์ปันสุข หมู่บ้านรักษาศีลห้า ประคับประคองมากู้ปี๋ เฮามาเปิดโครงก๋านในวันนี้ตี้ลานบนนามว่าวัดฉางคำ ปี้น้องศรัทธาสาธุชน วันนี้เมตตาธรรมท่านพระอาจ๋ารย์ ท่านพระครูสิริปริยัตยานุศาสตร์ ท่านพระอาจ๋ารย์ดวงจันทร์ รองเจ้าคณะอำเภอแม่แจ่ม ท่านพระครูสิริปริยัตยานุศาสตร์ ด็อกเตอร์ รองเจ้าคณะอำเภอแม่แจ่ม จังหวัดเจียงใหม่ เจ้าอาวาสวัดพันแหวน อำเภอเมืองเจียงใหม่ จะได้มาเป๋นองค์แสดงธรรมในค่ำคืนวันนี้ ดังนั้นแล้วพระอาจ๋ารย์รูปนี้ รูปงามนามเพราะ เป๋นพระนักเทศน์ตี้มีฝีปากเอก และเป๋นผู้ทรงคุณวุฒิ มีปฏิปทาน่าเลื่อมใสยิ่งนัก เป๋นครูบาอาจ๋ารย์ตี้มีลูกศิษย์ลูกหาในระดับมหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย แล้วก็ญาติโยมศรัทธาสาธุชนตี้เป๋นศิษยานุศิษย์ของท่านพระอาจ๋ารย์เองนั้น ญาติโยมศรัทธาสาธุชนตี้ฮู้จักมักคุ้นกั๋น ซึ่งท่านพระอาจ๋ารย์นี่ก็ได้มาเป๋นองค์เตสน์หรือว่ามาในงานวัดจ๊างก๊ำเป๋นประจ๋ำ เนืองๆ ไม่ขาด หากว่าบ่ติดภารกิจใด เฉกเช่นวันนี้เน่อญาติโยมศรัทธา เฉกเช่นวันนี้ เวลา 2 ทุ่ม ท่านอาจ๋ารย์มาเถิงแล้ว เฮาก็จะได้เริ่มประกอบพิธีฟังเทศน์ ญาติโยมศรัทธาสาธุชนตี้เอาโฮงตาน บ่ว่าจะเป๋นน้ำเต้าหู้นมสด ปาท่องโก๋ เป๋นข้าวอุ่นจิ๊นทอด เป๋นกระเพาะปลา ข้าวต้มหมู ข้าวต้มปลา ตลอดจ๋นเถิงขนมนมเนยตังหลาย ก็หาเต็นท์ตี้วางเอาได้ต๋ามสบาย ต๋ามอัธยาศัยเน่อ ตังหลังครูบา หลังเต็นท์นี่ก็มีนา ตังหน้าเต็นท์ก็มีเน่อ ญาติโยมเอามาแล้ว นิมนต์พระเณรปันปอนเอาโจกใจ๋หื้อก่อน แล้วก็แจกจ่ายแล้วก็เปิด จะหื้อดีบึดนึ่งก็แจก บึดนึ่งก็เปิดก็ได้ ขณะตี้เฮารอพระสงฆ์องค์เทศน์มาก็เปิด อาตมาภาพจะขอแจ้งก๋ำหนดก๋านคร่าวๆ ในก๋านประกอบพิธีทางศาสนา ในโครงก๋านธรรมสัญจรเคลื่อนที่สู่ประชาชน หรือโครงก๋านธรรมสัญจรประชาสุขสันต์โดยศีลห้า เมื่อครูบาอาจ๋ารย์อันมีหลวงพ่อรองเจ้าคณะอำเภอวัดมะกอกมาเถิง และครูบาอาจ๋ารย์ในตำบลกอก 10 วัด พร้อมกับคณะสงฆ์สามเณร ตลอดจ๋นเถิงศรัทธาประชาชน ป้อขาวแม่ขาวมาพร้อม ทุกสิ่งทุกอย่างเรียบร้อย เฮาจะได้จุดธูปเตียนปู๋จาพระรัตนตรัย สมาทานเบญจศีลและรับศีลมงคลห้าประก๋าน หรือหลักประกันชีวิตของชาวพุทธห้าข้อ จากนั้นแล้ว ก็จะเจิญญาติโยมศรัทธาสาธุชนทุกท่าน ได้ร่วมกั๋นสวดพุทธคุณ ธรรมคุณ สังฆคุณ นั่นคือบทอิติปิโสมหาชัย ญาติโยมสาธุชนตังหลาย บทอิติปิโสมหาชัย มันอยู่ในยูทูบ อยู่ในกูเกิลก็มีเน่อ ใผตี้บ่มีหนังสือ จะจ๋ำบ่ได้ ก็สามารถเปิดในกูเกิลก็ได้ บ่าเดี่ยวนี้มันเป๋นสมัยใหม่ละ ญาติโยมสาธุชนสามารถค้นหาข้อมูลอย่างง่ายๆ พิมพ์ไปว่าอิติปิโสมหาชัย มันจะเป๋นบทว่า มหาชัยยะปะกะโร ดังนี้เป๋นต้น เฮาจะสวดกั๋นครบรอบแล้ว ก็จะได้เจริญจิตภาวนา หรือว่าฮ้องกั๋นว่านั่งสมาธิ เป๋นเวลาสักครู่นึ่ง เสร็จเรียบร้อยก็จะแผ่บุญแผ่เมตต๋า แล้วก็ขณะตี้รอองค์เทศน์มา เฮาก็จะได้พักผ่อนสัก 10 นาที 5 นาทีเป๋นต้น เมื่อท่านองค์เทศน์มาเถิงแล้ว เฮาก็จะได้ประกอบพิธี สดับพระธรรมเตสนาต่อไป ดังนั้นขอประกาศให้กับญาติโยมศรัทธาสาธุชนทุกท่าน ได้รับรู้และฮับทราบต๋ามนี้ตวย ป้อแม่ศรัทธาญาติโยมท่านใด บ้านไหน ในตำบลบ่าก่อของเฮา ตี้เดินตางมาแผวแล้ว ขอเอาต้นปัจจัย เอาเข้ามาตังในได้เน่อ ต้นปัจจัยตี้ปี้น้องศรัทธาแต่ละบ้านมาหื้อฮอมกั๋น ขอเอามาไว้ตังในได้ เพื่อความเป๋นระเบียบเรียบร้อย เพื่อความเป๋นระเบียบเรียบร้อย แล้วก็เอิ้นเจิญจวนไปยังบรรดาญาติโยมสาธุชนตี้ฟังรายการวิทยุอยู่ในขณะนี้ คลื่นความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน จังหวัดเจียงใหม่ ถ่ายทอดทางภาพ กระจายทางเสียง ปี้น้องศรัทธาอยู่ไก๋ บ่ได้มาวัดจ๊างก๊ำ ป่าซาง ละปูนก็บ่เป๋นหยัง ฟังกั๋นในวิทยุก็ได้ เดี๋ยวมันตันสมัยแล้วญาติโยมเน่อ ฟังธรรมะผ่านคลื่นวิทยุสื่อออนไลน์ตังหลายได้สบาย อยู่ตี้บ้านก็ฟังได้ ถ้าใผใค่ฟังเสียงก็เปิดวิทยุ หรือว่าแอปพลิเคชันในมือถือ ถ้าคนเฒ่าคนแก่ ป้อแม่ศรัทธาตันสมัยหน่อยนึ่งอี้นา ตลอดจ๋นเถิงญาติโยมใค่ผ่อตางภาพและเสียงก็ในยูทูบของ 104 วัดฝายหิน ตลอดจ๋นเถิงเฟซบุ๊กสตรีม หรือว่าเฟซบุ๊กไลฟ์ของวัดฝายหินเน่อญาติโยมเน่อ 104 ปี้น้องศรัทธาสามารถติดตามได้หลากหลายช่องทางตวยกั๋น ตลอดจ๋นเถิงญาติโยมตี้มาเถิง จะมาปู๋จาขันแก้วตังสาม ขันสุมา ขันศีล ก็สามารถเข้ามาตังในได้ เพราะฉะนั้นแล้วญาติโยมศรัทธาสาธุชนตังหลาย วันนี้เฮามาเอาบุญตวยกั๋นเน่อ บุญตั้งแต่เช้าจ๋นพลบค่ำยามแลง วันนี้บุญนี้จะส่งต้านตังหลายเข้านอนหลับฝันดี มีโชคชัย แหมกี่วันก็จะมีโจคมีชัยกั๋นแล้ว พรุ่งนี้เราจะมีโชคใหญ่โจคหลวงเน่อ ใผมาจ๊างก๊ำ จ๊างปู้ก่ำงาเขียว ม้าแก้ว ม้ามงคล กูบารมีเจ้าแม่จามเตวีเมืองละปูน จะได้เอาโจคชัยหื้อกับญาติโยม ช้างคำจะก๊ำต้านตังหลายได้รวยรวยเฮงเฮงเน่อ ใผมาวันนี้ได้รวยรวยเฮงเฮงเหมือนกั๋นกู้ผู้กู้คน ปี้น้องศรัทธา 1 กันยาพรุ่งนี้เป๋นวันโชคชัย วันรับโชคของปี้น้องศรัทธาเฮาต้านตังหลาย ดังนั้นแล้วขอเจริญพรเรียนเชิญญาติโยมศรัทธา ป้อออกแม่ออก บ่ว่าจะเป๋นตางวันตกวันออก ขอกใต้หุนเหนือ แม้ว่าได้ยินเสียงตุ๊เจ้าแล้ว ปากั๋นเข้ามาได้ละเน่อ ญาติโยมเน่อ ปะนั้นนี่เวลา 1 ทุ่ม เอ้ย ยังบ่ 1 ทุ่มเตื้อ 16 นาฬิกา 18 นาฬิกา เดิ็กเข้า เดิ็กเข้า ตุ๊เจ้าสะปุงน้อยใค่หลับไปติ๊กๆ ว่าผิดว่าถูก ญาติโยมสาธุชนตังหลาย สถานที่ในก๋าน นั่งฟังเตสน์ หรือว่าอยู่ในโครงการธรรมสัญจรของเฮาตลอดทั้งคืนนี่นะ ประมาณ 3 ทุ่ม 4 ทุ่ม มีความสะดวกสบาย ขนาดสบาย สบาย ต้านตังหลายแยงผ่อตังบน ไฟมันยังติ่นโตยเสียงตุ๊เจ้านี่ ไฟมันอยู่นี่มันพึบพับพึบพับ ไฟมันโมนไปโตย เพราะฉะนั้นแล้ว ญาติโยมสาธุชน เหมือนไฟดิสโกเทคนี่เดี๋ยวนี้นะ เหมือนเฮามาแอ่วผับอะ โมนโตยนะ ตึงโมนตึงมันอะ ต้านตังหลาย ลุ่นไปตุ๊เจ้าเตสน์ก็ไฟมับเม็บมับเม็บโมนอะ เพราะฉะนั้นแล้ว ญาติโยมสาธุชนแป๋งใจ๋เข้าหากั๋นเน่อ แป๋งดีไว้หื้อลูก แป๋งถูกไว้หื้อหลาน ประสานคุณธรรมคุณความดีไว้หื้อกับลูกเต้าเหล่าหลานหมู่เฮาต้านตังหลาย จะได้บังเกิดโจคชัย ลาภสักการะ จะไหลเข้าหาญาติโยมเน่อ พรุ่งนี้ 1 กันยา ขอให้มีโชคสองตั๋วสามตั๋ว รางวัลตี้ 1 ตกป่าซางสะกำเนาะ รางวัลตี้ 2 อันนี้โจคใผบุญมันเน่อ ดังนั้นญาติโยมสาธุชนตี้มาเถิงแล้ว มานั่งเก้าอี้ตังหน้าเน่อ มาก่อนนั่งหน้า มาจ๊านั่งหลัง มาก่อนนั่งหน้า มาจ๊านั่งหลังเน่อญาติโยมเน่อ มาเจ๊าจะได้กิ๋นผักตังป๋าย ถ้ามาขวายเดิ็กมาจะได้กิ๋นผักตังเก๊า วันนี้ท่านอาจ๋ารย์โชติวัฒน์ ตุปีอาม นักเทศน์โฆษกวัดพระบาทตากผ้า และนักจัดรายการวิทยุคลื่นของวัดพระพุทธบาทตากผ้า จะมาอู้จ๋าจ่วยกั๋น มาแข่งกับตุ๊เจ้าสะปุงน้อย ใผตะโมนเหลือใผ โปรดติดตามรับฟัง ต่อไปนี้จะได้มอบหมาย มอบเกณฑ์ มอบเวรเกณฑ์ใหม่ หื้อท่านพระอาจ๋ารย์โชติวัฒน์ หรือพระอาจ๋ารย์อาม ฝีปากกล้า ฝีปากเอกแห่งวัดพระพุทธบาทตากผ้า ณ บัดนี้ นิมนต์ครับ อย่าดูถูกบุญกรรมว่าทำน้อย จะไม่ต้อยตามต้องสนองผล เหมือนวางหงายตุ่มน้ำรับสายชน ย่อมเต็มล้นด้วยอุทกที่ตกลง นมัตถุรัตนัตยัสสะ ขอความนอบน้อมของข้าพเจ้า จงมีในพระรัตนตรัย แก้วเจ้าตังสามประการ อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ขอนอบน้อมในบุญญาบารมี ของหลวงปู่ครูบาเจ้า ครูบาเจ้าศรีวิชัย สิริวิชโย ครูบาเจ้าพรหมา พรหมจักโก ตี้ไหว้ตี้สักการะปู๋จาของข้าพเจ้าและต้านตังหลาย ขอถวายความเคารพพระเถรานุเถระครูบาอาจ๋ารย์ อันมีหลวงพ่อท่านพระเดชพระคุณ ท่านเจ้าคุณพระพุทธบาทพิทักษ์ เจ้าคณะอำเภอป่าซาง เจ้าอาวาสวัดพระพุทธบาทตากผ้า พระอารามหลวง ตี้เคารพนับถืออย่างสูง พระเถรานุเถระครูบาอาจ๋ารย์ทุกรูปทุกต๋นทุกองค์ ตี้อยู่ในอำเภอตี้ติดต๋ามฮับฟัง ผ่านตางเฟซบุ๊กไลฟ์ก็ดี ผ่านตางสถานีวิทยุก็ดี ตี้ได้ยินได้ฮับฟังนี้ก็ดี ขอถวายความเคารพนะครับ เจริญธรรม เจริญพร เจริญสุข สวัสดีญาติโยม ญาติธรรมทุกคนทุกท่าน ตี้เข้ามาอยู่ในเขตวัดจ๊างก๊ำแล้ว ตี้เข้ามาอยู่ในสถานที่ตี้นี้แล้ว ตี้มาเถิงแล้วก็ดี ตี้ก็ยังกะเกียม กะเกียมอยู่บ้าน ก่ำลังเดินต้าเดินตางมาก็ดี ตี้ก่ำลังได้ตั้งขบวนก็ดี เจริญพรเน่อ ศรัทธาญาติโยม ตะกี้นี่ตัง ต้านอาจ๋ารย์ตุ๊ปีเคเนาะ เปิ้นส่งไมค์หื้ออาตมาภาพ อาตมาภาพจ๋นว่าบ่จ้าง ไปบ่ถูก โอ้ ส่งแต๊ส่งว่า ส่งเอาจ๋นเฮาว่าบ่จ้างอะ ส่งเอาจ๋นเฮาสั่นยงๆ นะ เอา เปิ้นส่งใหญ่ล้ำไปเนาะ อาตมาภาพก็ โอ้ย เป๋นนกน้อย อะ นกแก้วหัดขัน นกน้อยหัดบิน มีฝีปากเอก ฝีปากกล้า มีตี้ไหนอะนะ ศรัทธาญาติโยมเน่อ ถ้ามาเถิงแล้วเนาะ มาเถิงแล้วก็ทำธุระส่วนตั๋ว เข้าห้องน้ำห้องต้าเสร็จแล้วก็หาจับจองตี้นั่งกั๋นได้เนาะ ใผมาก่อนก็มาตังหน้า ใผมาทีหลังก็อยู่ตังหลังนะ มาก่อนนั่งหน้า มาจ๊านั่งหลัง มาทีหลังได้แหย่งแยะ อี้ว่าเปิ้นว่านะ ศรัทธาญาติโยมต้านตังหลายเนาะ เพราะฉะนั้นมาแล้วก็มานั่งหน้า นั่งหน้าก็อยู่ได้ ได้ปารมีแฮงหน้อยกะ เต็มบ่ฮั้วนะ เปิ้นว่ามา เฮาก็ว่าต่อไปเนาะ เฮาเป๋นผู้เข้าใก้ซึ่งพระรัตนตรัย ผู้เข้าเถิงพระรัตนตรัย ขอพระรัตนตรัยเป๋นสรณะ พุทธังสรณังคัจฉามิ ขอเข้าเถิง ขอเข้าใก้ ขอเอาพระพุทธเจ้าเป๋นสรณะตี้เปิ้ง ธัมมังสรณังคัจฉามิ ขอเข้าเถิง ขอเข้าใก้ ขอเอาพระธรรมเป๋นสรณะเป๋นตี้เปิ้ง สังฆังสรณังคัจฉามิ ขอเข้าเถิงเนาะ ขอเข้าใก้ ขอเอาพระสงฆ์เป๋นสรณะเป๋นตี้เปิ้ง เพราะฉะนั้นแล้วศรัทธาญาติโยม อาตมาภาพนั่งตังใน ตังต้านอาจ๋ารย์ตุ๊ปีเคนั่งตังใน ครูบาอาจ๋ารย์นั่งตังใน ก็หื้อศรัทธาเข้ามาใก้ๆ เน่อ อนุโมทนาบุญเน่อ อันนี้หยังนะ ชาเย็นเนาะ โอ้ กาแฟก็มี อันนี้เปิ้นเอาชาเย็นมาก็อนุโมทนาบุญเน่อ นะ ถ้ามาจ๊าแหมสัก 5 นาทีนี่อาตมาภาพจะประกาศตวยหา นะ อันนี้ยังมาตันเวลาหน้อยก็เลยบ่ได้ประกาศเนาะ บ่ได้ประกาศ เดี๋ยวนี้ก็มีศรัทธาญาติโยมเนาะ ศรัทธาญาติโยมได้เอาโฮงต้าโฮงตาน ได้เอามาเลี้ยงมาบริการกับญาติโยมญาติธรรม ป้อออกแม่ออกศรัทธานาบุญ อันได้เอามาเลี้ยงกั๋นเนาะ ถือว่าเป๋นสิ่งตี้ดี ถือว่าเป๋นสิ่งตี้ดีตี้เฮา ในค่ำคืนนี้คนนึ่งเปิ้นมาฟัง เฮาก็เอามาเลี้ยง เนี่ย เป๋นสิ่งตี้เฮาควรจะเกื้อกูลกั๋นเนาะ เป๋นสิ่งตี้เฮานั้นควรจะเกื้อกูลกั๋น เป๋นสิ่งตี้น่าอนุโมทนาบุญ บุญใดกุศลใดเน่อ ตี้ศรัทธาญาติโยมได้ฮ่วมกั๋นสร้าง ได้ฮ่วมกั๋นทำ บ่ว่าจะมาเลี้ยงโฮงตานก็ดีนะ แต่ว่าจะได้มาปักต้นกั๋นเตศน์ก็ดี ปาฮ้ายมาฮอมก็ดี บ่ว่าจะเป๋นกิจก๋านงานใดก็ดีในวัด ในก๋านธรรมสัญจรของตำบลบ่ากอก ในคราวครั้งนี้ก็ดี เน่อ ก็ขออนุโมทนาบุญ ซึ่งบุญซึ่งกุศลนะ จะได้หนุนนำเฮาเนาะ ตานน้ำเป๋นเศรษฐี เอกาเปิ้นว่าเนาะ ตานน้ำเป๋นเศรษฐี ตานอะหยังบ่ฮู้นะ ว่าได้อย่างเดียวก็เอาละนะ ตานน้ำเป๋นเศรษฐี เดี๋ยวนี้นาได้ยินต้านอาจ๋ารย์เคเปิ้นว่ารางวัลตี้นึ่งมีเต๋มหมู่นี้แล้วลอนะ รางวัลตี้นึ่งมีเต๋มหมู่นี้ละ รางวัลตี้นึ่งมีนี่ละนะ มีไหนบ่ฮู้นะ สุ่มกั๋นเอา สุ่มกั๋นเอา ตกตี้ไหนบ่ฮู้ ขอเน่อตั้งอกตั้งใจ๋ภาวนา ขอรางวัลตี้นึ่งนะ ขอศรัทธาญาติโยมต้านตังหลายตี้มาฮ่วมกั๋นเนี่ยเนาะ ในเมื่อศรัทธามานักก็ขอถูกขอโดนรางวัลตี้สองกั๋นเน่อนะ ขอหื้อโดนรางวัลตี้สองกั๋น รางวัลตี้นึ่งนี่จะไป อัน ถ้าจะเอาหื้อนี่กั๋วจะไปลู่กั๋น อันรอบนี้อาตมาภาพเอาเหียก่อนเนาะ อาตมาภาพเอาเหียก่อนนะ จะไปเถียงกั๋น แต่รางวัลตี้นึ่งมันมีใบเดียว ข้าก็ถูก สูก็ถูก อี้นะ บ่ได้ บ่ได้ เดี๋ยวจะไปเถียงกั๋น อันนี้นี่วัดไหนเนี่ยตี้มาปู๊นน่ะ วัดไหนเข้ามารายงานตั๋วเต๊อะเน่อ บ้านไหนวัดไหน อยู่ไก๋ล้ำ เฮาก็บ่หันบ่ฮู้จัก ถ้ามาใก้ก็จะฮู้จักอะ นะ เดี๋ยวนี้บ่ฮู้จักเตื้อ นะ อยู่กั๋นไก๋อยู่ เข้ามาตังในเพ่ เข้ามาตังในเพ่ อันนี้รถราง รถรางของเทศบาลตำบลบ่ากอกเนาะ รถรางนี่มาส่งบ้านอะหยังแบบเนี้ย บ้านบ่ากอกกะหา ฮะ วัดหยังก่อ โอ้ วัดบ่ากอกมาละเน่อ นี่ วัดบ่ากอกมาเป๋นอันดับนึ่งละ อันดับนึ่งมาเถิงประลำพิธีละ ฮะ เอาวัดพระบาทซ้ำตี้นึ่งแล้วนั้นกะ อันวัดพระบาทนี่แจ็คพอต เอาวัดพระบาทแจ็คพอตเนาะ รางวัล วัดพระบาทแจ็คพอตได้ เฮาต้องเอาหมู่เดียวกั๋น เฮาก็วัดพระบาทเนาะ เฮาต้องเอาหมู่เดียวกั๋น ป้อแม่ปี้น้องบ้านบ่ากอกเน่อ เจิญมานั่งตังหน้า เจิญมารายงานตั๋วตังหน้า นะ มาไหว้มากราบพระตังหน้า ใผเกียมสวยดอกมาจะมาปู๋จมปู๋จาขันแก้วเจ้าตังสา ขันแก้วตังสา เอามาตังหน้าเน่อ มาตังหน้า เข้ามาหน้าเลยแม่ เข้ามาหน้า เข้ามาในเพะ ปุ้น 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 ใก้ๆ ปุ้นเลย แม่นเหรอ แม่นตุ๊ปี้อามเหรอ ใจ้ก้า แทนน่ะ ได้ยินเสียงก็ฮู้จักอะเอ๊ะ เออ ยื้ออั้นนะ ฮะ เกยหันสักเต๋อ เออ อัน วันนั้นก็ไปอย่างเอี้ยแม่เหย วันนั้นไปปุ้น อันหลายปิงปุ้น เปิ้นฟังวิทยุเฮาเนาะ เปิ้นว่า เออ อันเนี้ยก้าตุ๊ปี้อาม ไอ้นี่ เออ ได้หันตั๋วปิ๊นๆ เทมเดี๋ยวนี้ ไอ้นี่ เออ เออ อันน่ะ แหม ฟังวิทยุ เปิ้นหันโตเฮาปิ๊นๆ เฮาก็ว่าเนาะ เฮ้ย มันจะต๋ายตะลุ เอ๊ะกะเนาะ นะ เออ อนุโมทนาบุญเน่อ อันตังคณะกรรมการมีตี้ไหนขอไป อันยกขันแก้วออกมาตังนอกไปกำ อันเณร อันไปเอาขันแก้วในวิหารเอามา เณรก็ว่าใผเนี่ย อ่ะ เอาอันนี้ก่อน เอาอันนี้ก่อนนะ เอานี่ก่อน อันนี้ขันศีลก่อน เออ ขันแก้ว ตะเจ๊าก็มีงานนะ ตะเจ๊าก็มีงานอายุวัฒนมงคลนะ ของต้านอาจ๋ารย์พระมหาเปิ้นเนาะ ฮะ เอาต๋ามหั้นนะ เอาต๋าม ก็ยื้อว่ามีก้าใบเดี๋ยวนี้ ฮะ เออ เรียงไปเลย เฮาอยู่อันหน้าเลยเนาะ นะ เอาหั้นเลย เอาหั้นเลย ยองหั้นเลย เนาะ เอาป้าย หันป้ายจื้อเฮาออกตังนอก โอ้ ศรัทธาวัดมะกอก เอาป้ายจื้อออกตังนอก เดี๋ยวเปิ้นมา เปิ้นก็จะมาแท่งดอกมากะ เนาะ เดี๋ยวนี้มาใบมันอยู่ลอ นะ ใบมันมาละ ก็เดี๋ยวดอกมันมาละนี่ ดอกมันจะแดงปะลึ่งปะลั่งมาละนะ เดี๋ยวมันแป๊แก่ต๋าอยู่เดี๋ยวนี้น่ะ นั่งตังหน้าเน่อ ป้อเน่อแม่เน่อ มาเถิงแล้วก็มานั่งตังหน้า เดี๋ยวถ้าแหมสักกำ รอแหมสักกำ เฮาจะได้สวดมนต์พร้อมกั๋นเนาะ สวดมนต์อะหยังก็ตุ๊ปี้ อัน อิติปิโสมหาชัย นะ อิติปิโสมหาชัย ค่ำคืนวันนี้เฮาจะได้สวด สวดอย่างใดก็บ่ฮู้เดี๋ยวนี้ ฮะ ฮะ โอ้ อิติปิโสมหาชัย กะนะเปิ้นขึ้นมาเฮาก็ตวยจ้างอะ เอ้า ขึ้นมาเฮาก็ตวยจ้างอะ ศรัทธาก็ได้สวดกั๋นเนาะ ได้สวดกั๋น อิติปิโสมหาชัย สวดพร้อมกั๋นหมดเนาะ ต้านอาจ๋ารย์เนาะ ครับ โอ้ ว่าไปเลย เออ อย่างใดก็ครับอะ เดี๋ยวนี้นาจะอู้นี่ลู่กั๋น เปิ้นเอาไมค์มาหื้อคนตั๋วเดี๋ยวนี้ คนใดก็เป๋นกำปัสสาวะ ก็ตั๋วใดก็มักไมค์หมดเนี่ย เดี๋ยวนี้นะ เปิ้นว่านึ่งในตำบลบ่ากอกก็ตุ๊ปี้อามอีกอะ อันนี้ก็นึ่งในตำบลม่วงน้อยก็ตุ๊เคนเนี่ยเนอะ วันนี้สิงห์เหนือเสือพระบาทนี่ เนาะ เอามาสู้กั๋นจ๊างกำนี่เนาะ ผ่อลอ ใผจะก๋านก่อนกั๋นนะ เดี๋ยวนี้ว่าตวย อันอู้ไปตวย ว่าไปตวย ไฟก็มับ มับ มับไปตวยน่ะ นะ ไฟมับ มับ เม็บ เม็บไปตวย กะถ้าเฮาอู้ไมค์นี่ไฟก็มับ ถ้าเฮายั้งอู้นี่ ไฟก็ดีว่ะแม่เหย นะ ไฟก็ดี มันยังเทคนะกะตุ๊อาม ฮะ มันยังเทคนะกะ มันยังเทคอะเนาะ มาเม็บ มาเม็บอันนี้ มับเม็บ มับเม็บ เหมือนเฮาเต้นเทคเนาะ เหมือนเฮาอยู่ในผับในบาร์ เตวบุตรเตวดาเปิ้นมาอนุโมทนาบุญตวยก้าเนาะ เปิ้นมาแถลงหื้อฮู้ แถลงหื้อหันเนี่ยนะ ฮะ ญาติโยมศรัทธาสาธุชนตี้ได้เอารถรามาเถิงแล้ว สามารถไปจอดตังในวัดได้เน่อ สามารถไปจอดตังในวัดได้เน่อ ปี้น้องศรัทธาสาธุชนตังหลาย รอบนอกนี้ขอเมตตารถของพระคุณเจ้า ครูบาอาจ๋ารย์เนาะ ไหว้สาต้านพระครูศรัทธาพิมล หลวงพ่อรองเจ้าคณะอำเภอ เจ้าอาวาสวัดมะกอก ได้เมตตาเดินทางมาแล้ว นำปาต้านคณะศรัทธา อุบาสกอุบาสิกา ป้อขาวแม่ขาว วัดมะกอก ได้เดินตาเดินตางมาเถิงแล้ว ป้อขาวแม่ขาวเปิ้นได้ปักต้นปัจจัย ตุ๊ปี้อำ ต้นปัจจัยสมนึกสมปรารถนา วัดมะกอก 5,000 บาทนี่ วันโด โอ้ สาธุเน่อ สาธุ รวมตึงหมดตึงมวลเนาะ แม่นแล้ว ได้ 5,000 เนาะ บวกลบคูณหารก้าใจ๊จ่าย ก้าน้ำก้าไฟเหลือ 1,800 เหลือปันป๋าย เออ เปื้อว่าอั้นเนี่ย เฮาก็ก๋านดีใจ๋เนาะ เฮาก็เหลียวไปผ่อมามั่นใจ๋นะว่า 5,000 อะหยังเขียวอุ้มหุ่มเนี่ยนะ มันยังบ่สุกเตื้อหรอ เป๋นว่าเปิ้นบวกลบแล้วเนาะ บวกลบแล้ว มันเป๋นหยัง ครับ เป๋นหยัง เนี่ยเฮาว่าไปติ๊กๆ เดี๋ยวผ่อใผจะใจ๋แข็งบ่ลุกมาปักพ่อง เอ้า ไหว้สาต้านอาจ๋ารย์เน่อครับ วันนี้ไหว้สุดเช้า ญาติโยมศรัทธาเฒ่าแก่ ใผจะใส่ขันแก้วตังสาม ขันสุมา ขันศีล ก็เจิญมาใส่ได้เน่อ ตังหน้าปะรำพำเต้น ตังหน้าเวทีพี้เน่อ ญาติโยมเน่อ เบิดนึ่งเฮาจะได้โยงขันแก้วสามประก๋าน ปี้น้องศรัทธาสาธุชน ปู๋จาขันแก้วตังสามประก๋าน ใส่ขันศีล ขันสุมา โคตาน โคตานตี้เฮาได้มาปักต้นปัจจัย วันนี้ญาติโยมศรัทธามาไฮ่มาฮอมกั๋น ว่าจะเป๋นปี้น้องศรัทธาบ้านกอก บ้านหนองสร้อยก็มาแล้ว ปี้น้องศรัทธาบ้านหนองสร้อย ญาติโยมศรัทธาพระบาท น้องศรัทธาป่ามุ่นบ่อหินก็ก่ำลังมา มีไหนบ้านหนองสร้อยครับ นี่เหรอ ตุ๊หลวงเปิ้นมานี่เหรอ อ๋อ มาแล้ว มาแล้ว เฮาบ่หันนะ เฮาบ่หัน ไหว้สาเน่อครับ ไหว้สาต้านพระครูพิสารวุฒิคุณ เจ้าอาวาสวัดหนองสร้อยนะครับ มีไหนศรัทธายังบ่โตยมาเดี๋ยวนี้นะ อันตุ๊ปี้นี่มันใจ้หยังอะ แน่ผ่อต้น อันแน่ผ่อต้น เฮาผ่อจะวัดใดเปื้อจะชนะกั๋นแน่เดี๋ยวนี้นะ ศรัทธาหนองสร้อยเน่อ จุกซื้อลูกจิ๊นอยู่ปู๊นอยู่ เออ ไปจุกซื้อลูก เปิ้นแหลบสตางค์อยู่อะ อันปี้น้องศรัทธาวัดหนองสร้อยเน่อ ครับ จะไป อันเอาดอกมันมาตวยเน่อ ใบมันมีนี่แล้ว ใบมันมีบ้านกอกนี่แล้ว เอาดอกหนองสร้อยมา เดี๋ยวนี้อัน โอ้ มันใส่รถบ่ดี คนมา 100 ป๋ายอีกกั๋นแหละ โอ้ มากะแต๊มากั๋น หนองสร้อยนี่รถมา 10 กั๋น มีก้ารถมีคน รถกั๋นใดก็เอาคนขับ ว่าลิ้นเน่อญาติโยม ปี้น้องศรัทธาสาธุชนตังหลาย วันนี้หลวงพ่อท่านพระครูศรัทธาพิมล หลวงพ่อรองเจ้านายอำเภอ ตั๋วเจ้าวัดวัดกอกได้มาเถิงแล้ว พ่อท่านพระครูพิสารวุฒิคุณ วัดหนองสร้อยได้มาเถิงแล้ว พร้อมกับบรรดาป้อออกแม่ออก ปี้น้องศรัทธาหนองสร้อย ปี้น้องศรัทธากอก ปี้น้องศรัทธาพระบาท ปี้น้องศรัทธาป่ามุ่นบ่อหิน ตลอดจ๋นเถิงญาติโยมหลายบ้านหลายจอง ก่ำลังเดินทางมา ต๋อนนี้มีสองตุ้นอยู่เน่อตุ๊อามเน่อ ตุ้นแรกเป๋นตุ้นของวัดมะกอก ตุ้นตี้สองก่ำลังเหน็บก่ำลังแหลบวัดหนองสร้อย เฮาบ่นับแล เฮาหันตุ้นเดียว เฮาก็นับตุ้นเดียวนั่นเดี๋ยวนี้ อันตี้ตามอยู่ตังนอกสองตุ้นเนาะ เป๋นวัดหยังก็บ่ฮู้เน่อ อันนั้นเป๋นของศรัทธาญาติโยมจ๊างก๊ำกั๋นเนาะ แม่นนะกะครับ ครับ เนาะ ศรัทธาญาติโยมจ๊างก๊ำเนาะ ครับ อันดอกอะหยังอะหยังสีขาว เขียว เขียวก็บ่เขียว แดงก็บ่แดง อะหยังขาวหื้อ แต่กะ ขาวหมากกากอยู่เน่อญาติโยมเน่อ เขียวก็บ่เขียว แดงก็บ่แดง เทาก็บ่เทา นี่ไปหื้อก้านเปิ้นนา ปี้น้องศรัทธา สามบ้านป่ามุ่นบ่อหินพระบาท ไปหื้อก้านกอก ไปหื้อก้านหนองสร้อยนา นะครับเน่อ เจิญเน่อญาติโยมเน่อ ต๋ามตี้ตะมำหับได้บอกไป เฮาจะเริ่มในเวลา 2 ทุ่มโดยประมาณเน่อ โดยประมาณเมื่อพระสงฆ์และครูบาอาจ๋ารย์ ตลอดจ๋นเถิงญาติโยมสาธุชนมาพร้อม ณ มณฑลพิธีตี้นี่เนาะ เฮาก็จะได้เริ่มประกอบพิธีในก๋านจุดธูปเตียนปู๋จาไฟไหว้พระ แล้วก็เฮาต้านตังหลายจะได้สูตรมนต์โดยกั๋นเน่อ อย่างตี้ต้านอาจ๋ารย์พระมหาประสิทธิ์เปิ้นบอกว่า วันนี้จะสูตรอิติปิโสมหาชัยนี่ญาติโยมเน่อ ตั๋วอาม อิติปิโสมหาชัยนี่ บรรดาญาติโยมศรัทธาสาธุชน ตี๋นจองห้องวัดป้อขาวแม่ขาว เปิ้นก็ตึงสูตรกั๋นเป๋นประจ๋ำอยู่แล้ว อ๋อ ครับ เป๋นประจ๋ำเนาะ ครับ ครับ อันวันนี้มีปัญหา วันนี้มีปัญหา ปากั๋นสวดหื้อดังๆ แม่นแล้ว นะ 16 จั๊นฟ้า 15 จั๊นดินนะ สวดหื้อมันดังๆ ครับ เตวบุตรเตวดาจะได้ฮับทราบ จะได้อนุโมทนาเนาะ แม่นแล้ว มาแล้วก็มานั่งตังหน้าพี้เน่อ มานั่งตังหน้าเน่อ มาก่อนได้มาก มาช้าได้น้อย มาเจ๊าได้หลาย ก็มาขวายได้ก้าโฮงตานเน่อญาติโยมเน่อ เพราะฉะนั้นแล้วโฮงตานก๋างค่ำก๋างคืนตี้เอามาเล้งก็เอามาตั้งตี้ปะลำพามเต็นท์ตังหน้าเนาะ ตังหน้าและตังนอกได้ ตลอดจ๋นเถิงญาติโยมศรัทธาบ้านไหนบ้านใด วัดใดตี้เอาต้นปัจจัยมา ก็เอามาไว้ตังหน้า อย่าเฮามีโต๊ะด้านขวามือของตุ๊เจ้านี่เอาเรียงไปเลยเน่อ เอาเรียงไปเลยนะครับเน่อ คณะศรัทธาญาติโยมเนาะ ตี้ได้เอาน้ำปานะมาเลี้ยงก็ดี ตี้ได้เอาโฮงตานมาเปิดก็ดีเน่อ อาตมาภาพบ่ได้ประกาศจื้อ บ่ได้อนุโมทนาบุญก็บ่เป๋นหยังเนาะ ขอยกโต้ษขออภัยตวยเน่อ ขออภัย อยู่ตี้นี่ก็บ่หันว่าใผมันหยังพ่อง กะถ้าใส่ถ้วยใส่แก้วมาบอกเฮาเป๋นจื้อ เป๋นจื้อ เฮาก็จะได้ประกาศถูกเนาะ อันนี้เฮาบ่หันนะ มายองก็ยองหั้นบ่ดายนี่นะ เฮามายองหั้นบ่ดาย เฮาก็บ่ฮู้เจ้าภาพตี้ไหน เอ้ยลอ นะ อู้กั๋นไปอะเนาะ คันได้แต๊ก็เอาอะ คันบ่ได้ก็บ่เป๋นหยังเนาะ เดี๋ยวนี้ปี้น้องบ้านหนองสร้อยมีไหน เดี๋ยวนี้นะ เฮาแยงผ่อได้นะ เฮาตึงถ้าผ่อแต๊ละนะ ถ้าผ่อแต๊นำเดี๋ยวเนี้ย ยายมีไหนยำโพดเข้ามาต๋ามเดี๋ยวไปมุงอยู่รถลูกจีนผมจะกะ อันตี้แวดรถลูกจีนนะ ถ้าจะแม่นนะเนาะ ก็ว่าเปิ้นอย่างใดตุ๊ปี้ แลกใบกั๋นอยู่กะ ฮะ แลกใบกั๋นอยู่กะเนาะ เออ เป๋นหยัง เป๋นหยัง มาตึงแดง มาตึงม่วงก็ได้เนาะ ต้นน้อยเป๋นหยัง ขอหื้อมันใบแดงไว้ก่อนนะ แหมพูกจะโดนรางวัลใหญ่ จะโดนรางวัลนักกะละนะ ได้หมดอะเนาะ รางวัลตี้สอง รางวัลตี้สามเนาะ ศรัทธาญาติโยม ตี้นั่งแน่นา สองตั๋ว สามตั๋ว รางวัลตี้สองตี้สาม ได้หมดอะ กู้คนนะ แหมพูกนะ นะ แหมพูกได้หมดอะนะ รางวัลตี้นึ่งบ่ต้องถามหา มีแต่หมู่นี้ละนี่ รางวัลตี้นึ่งนะ ห่ำแบ่งใผละรางวัลตี้นึ่งนี่ สังพ่องก็เดือด สังพ่องก็จ่มว่า อันซื้ออันนี้ก็บ่ถูก ซื้ออันนั้นก็บ่ถูก ตุ๊ปี้ว่า หวยจะออกหยังบอกหน่อยลอ อี้ว่า เฮ้อ กะฮู้ก็จะดักซื้อเอาคนเดียวว่า ศรัทธาเหย เนี่ยเนาะ เฮาก็หลั่นบอกไปแหหน้อย บอกไปแหหน้อย วันนี้อันต้านอาจ๋ารย์พระมหาเปิ้นอายุเต้าใดก็ถ้าเต้าอั้นนะก้า เอ้ย เฮาก็ว่าไปอี้ได้แต่เจ๊านะ ต้านอาจ๋ารย์มหาอายุเต้าใดบ่ฮู้ ผ่อเอาบะป้ายตังหน้าเวทีปู๊น อายุเต้าใดบ่ฮู้นะ ผ่อเอาคนเดียวนะ เจื้อเฮานี่เสี้ยงมาหลายๆ แล้วนะ เอาเต๊อะ เอาเต๊อะ เอาเต๊อะนะ เจื้อเฮานี่เสี้ยงมาหลายๆ แล้ว ศรัทธาญาติโยมเนาะ นะ อันนี้ศรัทธาตี้ไหนเนี่ย เออ ใผเอาโฮงตานมาเลี้ยงหั้นน่ะ ยกมือฉายไฟหน่อย ตี้ไหนน่ะ ตังใด ฮะ อ๋อ ป้ามุ่น ป้ามุ่นมาแล้ว ป้ามุ่นมาแล้ว ป้ามุ่นโฮงตานมาแล้ว ศรัทธามีไหน เข้ามาไหว้พระ ไหว้พระใส่ขันแก้ว อันไฟนี่ใจ๋บ่ดี ต้านอาจ๋ารย์ครับ ก็เฮานั่งผ่อนี่ขาเฮาสั่นพับๆ พับๆ แบบเต้นไปตวยไฟเดี๋ยวเนี้ย ก็ล่าต๋ามล่า อู้ ตวยตี๋นใส่ ดอกแดก ดอกแดกไปตวยอะ อันญาติโยม อันนี้จากอัน อ๋อ หนองสร้อย โอ้ หนองสร้อยมาแล้ว มาแล้ว มา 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 โอ้ อี้กะดอกเปิ้นมีหั้นนะแฮะ เนี่ย ต้นไม้อกต้นไม้หนา กะต้นใดมีดอกเนี่ยมันจุ่มหูจุ่มต๋านะ เอี้ย อันเนี้ยเน่อ สาธุ หมาน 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 ขอมันได้ดอก มาแล้วสองตุ่นหลง สองตุ่นใหญ่ นี่ ตุ๊ปี้อาม ปี้น้องศรัทธาบ้านกอก ต้นตี้หนึ่ง นัมเบอร์วัน นัมเบอร์ทู อันนี้บ้านหนองสร้อยมาแล้ว ป้อออกแม่ออก ป้อขาวแม่ขาวเปิ้นมาเถิงแล้ว ญาติโยมเน่อ ล่าต๋ามล่าตุ๊อาม เฮาบ่ฮู้จักใผกั๋นแล้วเนี่ย เปิ้นปิดปากปิดดังโกโควิดว่ะ โควิดถ้าโกอ่ะ เดี๋ยวนี้จังก้ำเปิ้นมีแผวควายแผวงัวหรือว่าควายควิดกั๋นแล้วกั๋นเต๊อะเน่อ บ่าเดี่ยวนี้เปิ้นลักป่อยหมดแล้วนะ หันมาหาป่อยควายออกหมดแล้วเดี๋ยวนี้นะ เมื่อแต่ควิดแต่มาแอ่วตังใดไปสอดตังใดบ่ฮู้เน่อ โตใผโตมันเน่อ อ๋อ เดี๋ยวนี้นะครับ ครับ โอ้ อันตี้นั่งปิดหน้าปิดต๋ากั๋นหมดนี่ เฮาก็จ๋ำบ่ได้แต๊ แม่นเนาะ ใผเป๋นใผตี้น่ะ หัน มาหันต้นละหัน มาแล้ว มาหันต้นละหัน อันนั้นแว้น แว้นมาแล้วหั้น แว้น แว้นมาแล้วหนึ่งคันรถ สามตุ่นแล้ว ใจ๋ดี ญาติโยม โอ้ เปิดหน้าหื้อหน่อยก่อเนาะ อันเปิดหน้าก็ตุ๊ปี้มาแล้วเน่อ เอกะเฮาจะได้ฮู้จักกั๋นนะ แล้วก็ปิดหื้อใหม่เนาะ อ่ะ ปิดหื้อใหม่ อันนี้คุมมาหมดอะ เฮาบ่ฮู้จักใผสักคนบ่าเดี่ยวนี้ ถ้าเฮาบ่ตั๊กก็จะว่าเฮาหามานี้ เออ เปิ้นฮู้จักกั๋นละก้าอะ โอ้ บ่ได้ ระวังเนาะ ระวังองค์เทศน์เปิ้นจะเอาเปียกบนเวที อัน เฮาอู้ตวยก็แมบตวย อู้ตวยก็แมบตวย ศรัทธา เฮาก็ยิ้ม เดี๋ยวนี้ยิ้มเขี้ยวปอแห้ง เฮาก็ว่าเปิ้นมาถ่ายรูปเฮาก้าอี้ เป๋นว่าไฟ ไฟมาๆ เมบๆ เป๋นว่าไฟกระพริบอะ อันนี้ต้นตี้ไหน ฮะ โอ้ ต้านนายกมาแล้ว ต้านนายกมาแล้ว นายกเทศบาล อันต้านนายก ต้านนายก ต้านนายกยกมือแหละ ต้านนายก อันต้นศรัทธาวัดบ่ากอกมันมีดอกเต๊อะ มันมีก้าใบอะ มันมีดอกอะ อันไหนแดงๆ ม่วงๆ ก็มาปักหน่อยอะ เพราะอันต้นหนองสร้อยเปิ้นมา เปิ้นมีแดง แดงอยู่ในเก๊าหามันเหื่อมเดี๋ยวนี้ ต้นศรัทธาวัดบ่ากอกเขียวอยู่เนี่ยเดี๋ยวนี้นะ บ่ได้นะ บ่ได้นะ ต้านนายกนี่อยู่บ้านบ่ากอกนี่เฮาบ่ได้ละ บ่ได้ละ เนาะ อ๋อ ของต้านนายกเปิ้นก็มีต้นเทศบาลนี่เนาะ ก็เป๋นหยังอะ เทศบาลก็แม่นต๋ำแหน่งเปิ้นอยู่หั้น แต่บ้านเปิ้นอยู่ในบ้านบ่ากอกลอ บ้านเปิ้นอยู่ในบ้านบ่ากอก กั๋นปักนี่เฮาจะเปียกสุดคืนนั่นนี่ เอ้า กั๋นถ้าบ่ปักนี่เฮาจะเปียกอยู่นี่ติ๊กๆ นี่ เพราะเปิ้นจะใจ๋แข็งว่าเอาเนาะ หั้นล้วงละ หั้นล้วงแล้ว ล้วงแล้ว หั้น ต้านนายกเปิ้นล้วงกระเป๋าแม่นนะก้า ตะกี้ ก็ว่าล้วงหยัง อ่ะ ล้วง ล้วงแม่นนะเนาะ ต้านนายกเนาะ ก็เพราะหั้นนะ มันเขียว เอาดอกหื้อสักแดงสองแดงเต๊อะนะ ฮะ อันต้นเทศบาลมันก็ส่วนเทศบาลลอ อันนี้มันบ้านตั๋วเก่าอยู่บ้านบ่ากอกลอเดี๋ยวนี้ ก็ตึงว่า เอาละ มาแล้ว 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 ดอกมาละเน่อ ปี้น้องบ้านบ่ากอก ดอกใส่ละเน่อ ต้านนายกใส่ดอกหื้อละเน่อ ยกมืออนุโมทนาสาธุตวยกั๋นเน่อ เนี่ย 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 นะ อันมาปู๊นแหมต้นละ อันนี้บ้านหยังนะ บ้านหยังนะ ฮะ อันนั้นน่ะ อ๋อ อันนี้ของเทศบาลเนาะ ต้านนายกปักละต้นเนี่ย อ๋อ ต้านนายกจะปักหั้นน่ะ 300 สาธุเน่อ สาธุ สาธุ ต้านนายกขอหื้อถูกรางวัลตี้ 3 เน่อ โห ก็ 1 กับ 2 เปิ้นเอากั๋นหมดแล้วอะ อันถ้างานเข้ากรรมนี่ต้านนายกเปิ้นว่า ใผใส่บาตรนักเต้าใดนี่ต้านนายกเปิ้นจะคูณสองแล้วตุ๊ปี้ เ ต๋ำบลนี่นะ ต้านนายกเปิ้นนั้นอยู่บาตรพระอุปคุต ศรัทธาใส่ 100 บาทนี่นะ ต้านนายกเปิ้นก็ใส่ 200 คันใผใส่ 500 เปิ้นก็ใส่ 1,000 นี่นะ เปิ้นตึงมีหลักเอ๊ะกู้ปี๋อะครับ นะ ตังเพนะ นั่น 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 เย้อ นะ นายก เป๋นแข้งอ่อนขาอ่อนบ่ใจ้ก้า ต้นเทศบาลก็มาละเน่อ ต้นเทศบาลก็มาละ เดี๋ยวนี้ชิงต๋ำแหน่งกั๋นนะ นะ ชิงต๋ำแหน่งกั๋น เดี๋ยวนี้ถ่ายทอดออกสถานีวิทยุตวยเน่อ ถ่ายทอดออกตึงสถานีวิทยุ ออกตึงเฟซบุ๊กนะ ทั่วประเทศทั่วโลก กั๋นใผเปิดผ่อเปิ้นก็หันเฮาหมดนะ นะ กั๋นใผเปิดผ่อนะ กั๋นเปิดผ่อก็บ่หันนะ นะ กั๋นถ้าเปิดเกินบ่ถึงจะหันเน่อ ศรัทธาญาติโยมเนาะ อันนั้นขันแก้วแม่ อันนั้นขันแก้วตังสาม ขันศีล ขันธรรมตังเพลเน่อ ใส่สองหล่าย หันเน่อแม่ ตั๋วอามมาปูนแหมสองตุ่นแล้ว มาแล้ว เออ ขวาแหมสองตุ่นแล้ว อันนั้นบ้านหยัง บ้านหวาย บ้านหวายนี่เฮาแยงผ่อเกินเน่อ มันแป๊ไฟกั๋นน่ะ แม่แซวเปิ้นมักไมค์อย่างเดียวกั๋นว่ะ เปิ้นมักไมค์เหมือนกั๋นแม่ แม่นเนาะ เปิ้นเอามานั่งกู้กั๋นนี่ไมค์สองโต๋น่ะ เปิ้น มวยคู่เอก มวยคู่เอกยามเดี๋ยวนี้นะ ใผตะแป๊ ใผตะก้าน เสียงเหนือเสือใต้ เดี๋ยวนี้เฮาก็เสือโต๋นึ่งกั๋นลอ มาแหมสามตุ่นแล้วญาติโยม มาแหมสามตุ่นแล้ว เขียว อือหือ นี่ธรรมสังโฆ ก้าน เขียวเนาะ ก้านตำบลโมงน้อยเดี๋ยวนี้นะ ฮะ ตำบลโมงน้อยเปิ้นแดง นี่ปะโถ ผ่ออย่างป๋ายจอมดอกลำไย ตำบลโมงน้อยนะ เปิ้นเขียวอะ ตังเพีย ตำบลโมงน้อยนี่ปะโถ เปิ้นแดงฮะ แดง ดอก หำแม่นแหละ ลำไยอย่างสีแดงเป๋ ใจ้ละ ใจ้ละ มันยอม นะ เฮาตึงได้ เฮาตึงได้ เฮาตึงจะเถียงนะ เปิ้นลูกโมงน้อยมาลอ นะ เปิ้นลูกโมงน้อย เปิ้นว่าฝีปากเอกโมงน้อยมาสู้อันบ้านบางกอก เอามาสู้ตำบลบางกอก ไอ้ล่อมเดี๋ยวนี้นะ ครับ เฮาตึงบ่ยอมนะ เฮาตึงบ่ยอม เปิ้นว่าโมงน้อย เฮาก็ตึงจะว่าบ้านตำบลบางกอกเฮาติ๊กๆ อะ เพราะฉะนั้นศรัทธาญาติโยมจะไปหื้อตุ๊ปี้อับอายขายหน้าเน่อ เฮาตึงว่าติ๊กๆ เดี๋ยวปี้ผ่อเน่อ อันโต๊ะนี่นะ โต๊ะเก้าอี้ในศาลาเนี่ย บ่ปอเน่อ อี้เนาะ โอ้ ต้านอาจ๋ารย์พระมหา มาละเน่อ ต้านอาจ๋ารย์พระมหาสมพงษ์ ยโสธโร เจ้าอาวาสวัดสันก๋ำแปง มาเถิงละ ขอไหว้สานะครับ มัวอู้กั๋นไปตังหน้าตังหลัง บ่ได้เหลียวผ่อตังหน้า ครูบาอาจ๋ารย์มาก็บ่หัน ฮะ ฮะ ตี๋นดอย เออ มีไหนตี๋นดอยอะครับ ฮะ เออ นี่เนาะ อันเปิ้นจื้อมาหยังนะ พระชัยวัฒน์เนาะ พระมหาชัยวัฒน์ วัดตี๋นดอยก็มาละเน่อ วัดตี๋นดอยก็มาละ เปิ้นเอาต้นมาแล้วว่ะ ฮะ อันนี้หยัง อ๋อ สันก๋ำแปง สันก๋ำแปง เดี๋ยวเฮาผ่อกั๋นเน่อ ผ่อตั้งแต่เก๊าจ๋นเถิงป๋ายกั๋นเน่อ เออ ดอกมี ดอกมีหั้นน่ะ น่ะ ดอกมีหั้นแดงปะลึ่งอยู่หั้นอยู่ อันนี้รอดไปบ่โดน แน่ ถ้ามีแดงนี่โดนแน่อะ แน่ เอา ขอไหว้สาพระอธิการนรินทร์ สุจิณโณ เจ้าอาวาสวัดบ้านหวายนะครับ วัดบ้านหวายมาละ ต้นเปิ้นมีไหนเดี๋ยวเนี้ย ฮะ อันนี้ต้นตี้ไหนเนี่ย ต้นสีขาวๆ เนี่ย อันตี้มาบ่าเดี่ยวนี้ต้นตี้ไหน ฮัลโหล ต้นตี้ไหน วัดอะหยังน่ะ เออ หั้น หั้น เอะกะ เอะกะ เออ หั้น ตกก็หก หั้น ฮะ ต้นนี่เลขมาหยังตุ๊ปี้ อ่ะ ต้นเล่นเลขมาหยัง ต้นตังก็เก้าเนาะ ตกก็หกเนาะ ฮะ แม่นอะเนาะ ฟังผมนี่เสี้ยงมาหลายรายแล้วนะครับ พอจะฟังแหมก็ได้นะ อัน ตุ๊ปี้ ตุ๊ปี้ งวดนี้เลขออกหยังอี้นะ ผมตึงบอกไปหมดอะ เลขอันนั้น เลขอันนี้นี่นะ นะ เลขบอกหมดอะ บอกไปหมดอะ ฟังผมนี่เสี้ยงมาหลายรายละ แล้วก็เจื้อกู้งวดนะ ผมบอกก็เจื้ออยู่ แล้วก็ซื้ออยู่ ก็ตึงบ่หลาบมาอย่างอั้น อันนี้หยัง อ๋อ อันนี้เต้าหู้เนาะ โอ้ อนุโมทนา โอ้ โฮ้ย โฮ้ย หก อันน้ำ เดี๋ยวนี้นะ สามแก้วแล้วเนอะ สามแก้วระยองนี่ นี่ ได้แล้ว ถ้าบ่เอามานะ เฮาจะเพียกเอาติ๊กๆ อะ ถ้าบ่เอามาเลี้ยงนะ เฮาจะเพียกเอาติ๊กๆ อะ ศรัทธาญาติโยมนั่งตี้ไหนตังใด เดี๋ยวนี้เก้าอี้ตังหน้านี่ยังว่างนะฮะ เก้าอี้ตังหน้ายังว่าง บ่ลังกั๋วเฮาเหก้า อันเฮาตึงบ่ใจ้เพียก อาตมาภาพเพียกใผบ่ใจ้จ้าง มานั่งใก้ๆ กั๋นเพ่ มานั่งตังหน้าเพ่เน่อ มานั่งตังหน้า อาตมาภาพเพียกใผบ่จ้าง จ้าง บ่จ้างสักคน กำหนดก๋านพิธีนี่อย่างใดก็ครับ ตุ๊ปีครับ เดี๋ยวนี้เฮาดักนี่เฮาจะถ่าตั๋วอ่างเปิ้นสวะไมค์ ตั๋วใดก็มักไมค์ตึงกู ตั๋วอ่างเฮาเป๋นดีใค่อธิษฐานใค่หื้อถ่านไมค์ตั๋วอ่างนี่มันหมดซะกำละ เฮานั่งหักปวดออก ก้มสวะเฮาเติมเดี๋ยว เฮาเร็วไป 10 รอบ ญาติโยมสาธุชนตังหลาย เดี๋ยวนี้จะแจ้งกำหนดก๋านตี้ท่านอาจารย์ประมาประสิทธิ์ ในนามประธานหน่วยอบรมประชาชนประจำตำบลกอก ได้แจ้งกับอาตมาภาพว่า เบื้องต้นนั้น เฮาจะได้จุดธูปเตียนปู๋จาพระรัตนตรัย แล้วก็ไหว้พระพร้อมกั๋น จากนั้นเฮายังบ่ฮับศีลเตื้อเน่อ จะฮับศีลกับองค์เทศน์ จะฮับศีลกับท่านอาจารย์องค์เตศน์เน่อ ซึ่งค่ำวันนี้เมตต๋าหลวงท่านอาจารย์พระครูสิริปริยัตยานุศาสตร์ ด็อกเตอร์ ท่านเป๋นรองอธิการบดีมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย เจียงใหม่ แล้วก็เป๋นรองเจ้าคณะอำเภอแม่แจ่ม เป๋นเจ้าอาวาสวัดพันแหวน ท่านได้เมตต๋ามาเป๋นองค์แสดงธรรมเน่อ หลังจากญาติโยมศรัทธาไหว้พระฮับศีลเป๋นตี้ หลังจากปี้น้องศรัทธาไหว้พระเป๋นตี้เรียบร้อย เฮาก็จะได้จ้วยกั๋นสูตรมนต์นะญาติโยมเน่อ จะสูตรอิติปิโสมหาชัย จะสูตรอิติปิโสมหาชัยจ๋นครบจ๋นจบ หลังจากนั้นจะเจริญเมตตาภาวนา จะได้เจริญเมตตาภาวนาพร้อมกั๋น หลังจากนั้นเฮาก็จะได้แผ่เมตตาแผ่บุญอธิษฐาน เรียบร้อยเสร็จสรรพ เมื่อหลวงท่านอาจารย์องค์เตศน์มาเถิงแล้ว เฮาก็จะได้เริ่มฮับศีล แล้วก็สดับพระธรรมเตสนาต๋ามลำดับต่อไป หลังจากฟังเตศน์เรียบร้อยเสร็จสรรพ เฮาก็จะได้ ปออาจารย์ จะได้สุมาโคตานของกิ๋นของตาน แล้วก็จะได้เจริญปอนตั๋วแตนของหน่วยราชการ อันมีสำนักงานเทศบาล ตลอดจ๋นเถิงผู้นำชุมชนในตำบลมะกอกของเฮานี้ ได้น้อมเกณฑ์ถวายยังตุนปัจจัยแด่ท่านอาจารย์องค์เทศน์ แล้วเฮาจะได้ฮับปอนต๋ามลำดับ อันนี้เป๋นก๋ำหนดก๋านคร่าวๆ ตี้จะได้ร่วมด้วยช่วยกั๋นในก๋านประคับประคองฉลองศรัทธาในค่ำคืนวันนี้ ในก๋านสูตรมนต์นี่ญาติโยมศรัทธา กำว่าอิติปิโสมหาชัยนี่หลายท่านหลายคน หลายวัดหลายวา ป้อขาวแม่ขาว ก็จะสูตรกั๋นเป๋นประจ๋ำในค่ำคืนหรือต๋อนเช้าในวันพระวันศีลก๋างวสาอยู่แล้ว ดังนั้นแล้วก็หายห่วงเน่อ หายห่วงในก๋านตี้จะจ้วยกั๋น ใผตี้สูตรได้ก็สูตรดังๆ เน่อญาติโยมเน่อ ใผตี้สูตรได้ก็จ้วยกั๋นสูตรดังๆ เฮาจะได้สร้างสมบารมีธรรม เนาะ ไหว้สาท่านอาจารย์พระครูกัลยาณปริยัติกิจ เจ้าคณะตำบลมะกอกนะครับ แล้วก็พระปลัดสุนิพนธ์ เลขานุการรองเจ้าคณะอำเภอป่าซาง ได้มาเดินทางมาเถิงยังมณฑลพิธีสถานที่แล้ว สักบึดสักเมื่อเน่อ รอสักกำนึ่งเนาะ รอสักครู่นึ่ง เฮาต้านตังหลายจะได้ประกอบพิธีอันเป๋นมงคลด้วยกั๋นวันนี้ ปี้น้องศรัทธาในตำบลกอกของเฮา ก็ปากั๋นมา ยอกิ๋นยอตาน ไฮ่ฮอมกัณฑ์เตศน์ ปี้น้องศรัทธาใผตี้ยังบ่ได้ปัก ยังบ่ได้ถวายกัณฑ์เตศน์ก็เจิญได้เน่อ ญาติโยมเน่อ สามารถมาปักมาเติมกัณฑ์เตศน์กั๋นได้เน่อ จะได้สร้างบุญสมปานบารมีธรรมตวยกั๋นเนาะ 1 ปี๋เฮาก็จะพบปะรวมน้ำจิต รวมน้ำใจ๋กั๋นแบบนี้อยู่นะครับ เป๋นเนืองๆ เพราะฉะนั้นเฮาก็เมื่อมีโอกาสมาทำบุญแล้ว ก็เก็บเกี่ยวเอาบุญบารมีในส่วนเนี้ย ในส่วนนี้เฮาจะได้เก็บเกี่ยวเอาบุญบารมี มาร่วมด้วยช่วยกั๋น ปัจจัยตึงหมดตึงมวลนั้นถามว่าไปไหน เฮาจะได้บำรุงเข้าหน่วยอบรมประชาชนประจ๋ำตำบลของเฮา เปื้อพัฒนา ได้สืบสานยังพระพุทธศาสนา จ้วยเหลือเอื้อเฟื้อ ทั้งบ้าน วัด และก็ราชการและโรงเรียน จ้วยเหลือกั๋นแต่ละภาคส่วน ดังนั้นขอมาแจ้งกับญาติโยมศรัทธา และอนุโมทนาเน่อปี้น้องศรัทธา เข้ามาตังหน้าก่อนเน่อ ขยับเข้ามาตังหน้าเน่อญาติโยม เข้าตังหน้าหื้อมันติ๋มเก้าอี้สีเขียวนี่ ใจ้ว่าเก้าอี้ VIP นา เหมือนกั๋นหมดน่ะเน่อ ญาติโยม หลายบ้านหลายจอง หลายท่านหลายคน ก็เมื่อเดินทางมาถึงแล้ว ก็ปากั๋นเข้ามายังมณฑลพิธีปะรำบำเป็งตี้เฮาได้ตกแต่งประดับประดาโดยโกมหลากสี บ้านเฮาเมืองเฮา คือความสวยสดงดงาม ญาติโยมศรัทธาสาธุชนตังหลาย เพราะฉะนั้นแล้วต๋อนนี้ก็ยังปอมีเวลาปอสมควรอยู่ ญาติโยมศรัทธาตี้ฟังทางวิทยุในต๋อนนี้ แล้วก็ดูจากภาพในก๋านแผ่ภาพสดจากวิทยุในเวลานี้ ก็ต้านใดตี้บ่ได้มา ก็ขออนุโมทนาไว้ตวยกั๋นเน่อ ศรัทธาญาติโยมตำบลมะกอกเฮาเน่อ ต๋อนนี้องค์เทศน์ได้เดินทางมาถึงแล้ว เมินๆ เฮาจะได้ปะเปิ้นสักเตื้อนึ่ง ดังนั้นตี้อยู่ตังหลังขยับเข้ามาตังหน้าไปเน่อ ฝนบ่ตกละคืนนี้ ปะแล้วงานเฮาก่อนมันจะตกนะ ดังนั้นเข้ามาเน่อ องค์เทศน์ เดี๋ยวเปิ้นเทศน์ไปเทศน์มาแล้วญาติโยมว่าเทศน์ม่วนแล้วก็ส่องผ่อหน้าบ่ปะนะ เพราะว่าหยัง โกมยี่เป็งมันค่อยนักไปหน่อย ดังนั้นอยู่ไก๋ไปนี่โกมยี่เป็งนี่จะเติกนะ ดังนั้นขยับเข้ามาหน้าๆ ไปเน่อ เป๋นก๋ำลังใจ๋หื้อท่านอาจ๋ารย์ด็อกเตอร์เปิ้นนะ เฮาก็จะได้หันหน้าหันต๋าองค์เทศน์ เมินๆ เฮาจะนิมนต์ครูบาอาจ๋ารย์ข้ามน้ำปิงมานะ ดังนั้นก็เจริญพรเน่อ เข้ามา ขยับเข้ามาหน้าๆ เลย ค่ำนี้มันจะมีใผมีก้าหมู่เฮานะ ปี้น้องต่างบ้านนี่เปิ้นปิ๊กกั๋นแต่เจ๊าหมดละนะ มีก้าหมู่เฮา ดังนั้นมาถึงแล้วก็ สวัสดีครับอาจ๋ารย์ มาถึงแล้วก็ขยับเข้ามาตังหน้าๆ ไปเลยนะ ได้อาจ๋ารย์ด็อกเตอร์เปิ้นเดินทางมาถึงแล้วนะครับ วันนี้ก็ถือโอกาสงานทำบุญฉลองอายุท่านอาจ๋ารย์พระมหาประสิทธิ์ ได้จัดสถานที่อย่างสวยสดงดงามในวันนี้นะ เพื่อหื้องานธรรมสัญจรของตำบลเฮาก็จะได้ดูละอลังการสวยงามเป๋นหน้าเป๋นต๋ากับตำบลเฮาในวันนี้ ดังนั้นก็เจริญพร ขยับเข้ามาเลยเน่อ ท่านนายก ป้อหลวง กำนัน หากมาถึงเรียบร้อยแล้ว เจริญพรมานั่งเก้าอี้แถวหน้าไปเลย มัคนายก ไวยาวัจกร ถ้าเดินทางมาถึงแล้วก็เจริญพรเลยเน่อ ขยับมาด้านหน้า นั่งแถวหน้าๆ ไปเลย เก้าอี้หน้าไปนะ เดี๋ยวตังหลัง ญาติโยมตี้นั่งตังหลังขยับมาได้เน่อ ขยับมาเลย บ่ใจ้ใผตี้ไหน หมู่เดียวกั๋น ตำบลเดียวกั๋นทั้งนั้นนะ ครั้งหน้านี่วัดมะกอกเน่อ ครั้งหน้านี่วัดมะกอก เดี๋ยวจะได้จะส่งสัญญาณไปแหมกำนะ ครั้งหน้านี่หลวงพ่อรองเจ้าคณะอำเภอวัดมะกอกเป๋นเจ้าภาพนะ ปี๋นี้มีสองเตื้อนะ ปี๋นี้มีสองเตื้อ ดังนั้นก็ขยับเข้ามาเลย หลวงพ่อท่านพระครูสัทธาพิมล รองเจ้าคณะอำเภอป่าซาง เจ้าอาวาสวัดมะกอกก็เดินทางมาถึงเรียบร้อยแล้ว ครูบาอาจ๋ารย์เจ้าคณะเจ้าอาวาสหลายๆ ต๋นก็เดินทางมาถึงแล้ว ดังนั้นเจิญตัง ป้อกำนันผู้ใหญ่บ้านเข้ามานั่งด้านหน้าไปเลยเนอะ นำศรัทธาญาติโยมมานั่งด้านหน้าไปเลย เดี๋ยวทางต้านอาจ๋ารย์ ต้านพระครูพักสักกำนึ่ง เฮาก็จะได้เริ่ม เพราะก็อย่างว่านะ ถ้ามันอวมอย่างอี้ บึดมันจั่งลงนะ ถ้ามันอวมอี้ บึดมันจั่งลง แต่คืนนี้ฮ้อนนะเนาะ เออ แต่มันมาตกเอาประมาณตี 1 ตี 2 นี่ยังแคนหน่อย ตื่นมาแม่เจ๊าสดชื่นขึ้นมา แม่วันยังหื้อได้ตากผ้าตากครัว ท่านโฆษกประจ๋ำ ท่านประธานหน่วยเลขา งานวัดจ๊างกำนี่สามหน่วย อบต. ประสานผนึกก๋ำลังจัดงานนะ ตำบลมะกอก ตำบลม่วงน้อย และตำบลท่าตุ้ม มาจ้วยจัดก๋านจัดงาน สวยสดงดงาม ท่านเลขาตำบลมะกอกมีหยังอู้ อู้เลย เลขาประธานหน่วยกั๋นเนาะ ครับ ขอถวายความเคารพครูบาอาจ๋ารย์ พระเถรานุเถระ ครูบาอาจ๋ารย์ทุกรูป เจริญพรศรัทธาญาติโยม ทุกคนทุกท่าน ป้อออกแม่ออกศรัทธานาบุญต้านตังหลาย อุบาสกอุบาสิกา ทายกทายิกาต้านตังหลาย เนาะ ตะกี้อาตมาภาพได้ไปเตียวเยื่อเตียวแยงผ่อต้นนะ ต้นก๋านเตศน์ก๋านธรรม ตี้เอามาฮ่ายมาฮอมกั๋น มีต๋ามศรัทธาเนาะ มีตังบะกอกบ้านหวาย เตียวผ่อไปกู้ต้นน่ะนะ เฮาแน่ผ่อต้นไหนมีดอก เฮาก็จะมาประกาศเอาดอกหื้อเปิ้นนะ ถ้าไปหันใส่ต้นบ่อหิน โอ้ ศรัทธา บ่อหิน เป๋นว่าใบไม้เน่ามีหั้น โอ้ ใบไม้เน่า ใบไม้เฒ่า หม่น โอ้โห อยู่บนหั้น เดี๋ยวนี้บ่ได้เน่อ บ่ได้เน่อ วัด อันศรัทธาบ้านอื่นนี่จะยอมบ่ได้นะ ยอมบ่ได้ เพราะฉะนั้นศรัทธาขะใจ๋ ขะใจ๋ ขะใจ๋ สวามตังซ้าย สวามตังขวา ได้บ่อหินมาแล้ว เปิ้นใส่แบ่งปันนะ ซุเขานะ เฮามีแบ่งปันนะ ขะใจ๋เติม เติมหื้อมันแผวปัน เอาไปปัก เอาไปหื้อเปิ้น เปิ้นจะประกาศนะ ตุ๊ปี้อามนี่ซ้ำใดนะ หั้นยังนี่เพกเอาหมดอะ ไปว่า ไปปรึกษากั๋นเน่อ ปรึกษากั๋น เดี๋ยวนี้มาแหมวัดละ อันนี้ศรัทธาบ้านอะหยังก่อนะ บ้านพระบาทเนาะ บ้านพระบาทก็มาละเน่อ อนุโมทนาบุญเนาะ ประเดี๋ยวนี้ศรัทธาก็มากั๋นนักมากั๋นหลายละ อาตมาภาพก็ขอเนาะ ขอเจิญญาติโยมตี้นั่งอยู่ตังก๋าง นั่งล้อมเก้าอี้ก็ดีเนาะ ขอขยับมาตังหน้ากำนะ ขยับมาตังหน้า ผ่อเลาะ ผ่อเลาะ ใผจะใจ๋แข็งพ่อง บ่าเดี่ยวนี้เฮาจะหื้อตานก่อนนะ เฮาหื้อปัจจัยเป๋นตานในก๋านปักต้น ก๋านเตศน์ ก๋านสวดละนะ แล้วผ่อใผจะหื้อเก้าอี้เป๋นตานกั๋นพ่อง หื้อตี้นั่งเป๋นตาน หื้อตี้อยู่เป๋นตาน ว่าตุ๊ปี้อามเปิ้นประกาศหื้อขยับไปตังหน้า เดี๋ยวคนมาทีหลังเปิ้นจะได้นั่งตังหลัง ป้า ป้า เฮาขยับไปตังหน้า บ่ต้องจิใผเน่อ บ่ต้องจิใผ จิตั๋วเก่าเฮานี่ ลุกมาตังหน้า หื้อตี้อยู่เป๋นตานนะ หื้อตี้อยู่ หื้อตี้นั่งเป๋นตานเน่อ ศรัทธาญาติโยม หรือว่าใผมาแล้วเนาะ ยังยืนอยู่ตี้ไหนตังใดก็เข้ามาตังในเน่อ เข้ามาตังใน ตังหน้าเพเก้าอี้ยังว่างอยู่นะ ตังหน้าเพยังว่าง บ่มีเน่อ เก้าอี้ VIP กา เก้าอี้พิเศษกา เก้าอี้อะหยังกา นี่บ่มีเน่อ ศรัทธาญาติโยม เดี๋ยวนี้เหมือนกั๋นหมด ศรัทธาญาติโยมนะ เก้าอี้เต้ากั๋นหมด เหมือนกั๋นหมด ทุกตี้ทุกคน จะนั่งตี้ไหนตังใดเอาเลยเน่อ นั่งเต๋มตี้ แต่ก่อนจะนั่งนี่เหลียวผ่อตังวันตกนี่เน่อ เหลียวมาตังวัด ต้นตี้ไหนตังใดมันสีเป่งๆ ไปหน่อย มันสีโล่งๆ ไปหน่อย ก็เอามาปักมาเตื่อมเน่อ น่า เปิ้นเอามาแท่ง เอามา เปิ้นเอาดอกมาใส่นะ อันเนี้ยเน่อ ศรัทธาญาติโยม น่าเป๋นตั๋วอย่างตี้ดีเน่อ เป๋นตั๋วอย่างตี้ดี น่าตั๋วอย่างมาละ ผ่อเลาะ ใผจะลุกมาตวยพ่องนะ ผ่อใผจะลุกมาตวยพ่องเน่อ อนุโมทนาบุญเน่อ ศรัทธาทุกคนทุกท่าน โอ้ ไหว้สาต้านอาจ๋ารย์ครับ ผมมามอบตังหลัง อันบ่อยู่ตังข้าง อันตุ๊ปี้เคครับ ตุ๊ปี้เคเปิ้นผ่อหน้าผมเป๋น 10 เตื้อปุ๊ เปิ้นว่าตุ๊อามบ่ได้จะสวะไมค์นะ ผมก็เลยมามอบอยู่หลังไว้ครับ มามอบอยู่หลังแม่ กั๋วเปิ้นเหลียวผ่อหน้านะ กั๋วเปิ้นลู่ไมค์ บ่ใจ้หยังอะนะ กั๋วเปิ้นลู่ไมค์ เปิ้นซ้ำเอาอันประธานเนาะ ประธาน อบต. ม่วงน้อยอะ เปิ้นก็ โอ้โห นึ่งในม่วงน้อยกำแล้วอะ มักไมค์นี่นะ เอามาเอากับกู้กับเฮาเนี่ย เฮาก็ซ้ำนึ่งในตำบลบ่ากอกนะ แต่เนี้ย มักไมค์ จัดรายก๋านสังเตื้อนี่ ศรัทธาญาติโยมนะ บ่ปอ เวลาบ่ปอจัด หนัวก็อู้อี้หว่า มันตันได้อะ เดี๋ยวนี้ก็เริ่มทยอยกั๋นมาแล้วเนาะ ศรัทธาญาติโยม แหมสักกำเฮาก็จะได้เข้าเริ่มพิธีแล้วเนาะ เจิญจวนศรัทธาญาติโยม ใผตี้ก่ำลังมาก็ดี ขยับขยาย ขยับเข้ามาตังในเนาะ อันนั้นนี่เปิ้นก๋ำไม้หีบท่าอะหยังเนาะ ฮะ หา พระบาทบ่มาเตื้อ เอาแล้ว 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 พระบาทบ่มาเตื้อ เดี๋ยวถ้าแหมสักกำเนาะ แป๋งใจ๋เย็นๆ แป๋งใจ๋เย็นๆ ไม้หีบ ไม้หีบว่างมีอยู่ก้า นะ เปิ้นจะเติมจะแท่ง ศรัทธาบ้านพระบาทเปิ้นก็มาละ แต่ต้นบ่มาเตื้อ ถ้าแหมสักกำเนาะ เดี๋ยวเฮาจะถ้าพระบาทก่อนเนาะ ถ้ามาพร้อมกั๋นแล้ว เฮาก็จะได้เริ่มพิธีกั๋น เปื้อตี้จะบ่หื้อก๋านเสียเวลา โอ้ เนี่ยมาแล้ว มาแล้ว เดี๋ยวนี้อย่างต้านอาจ๋ารย์ ต้านพระครูเจ้าคณะตำบลเฮาตี้เปิ้นว่างานบ่าเดี่ยวนี้เปิ้นเอาสามตำบลผนวกกั๋น แต่ก่อนนี่เปิ้นเอาเนาะ ในตำบลหื้อสมัครสมานสามัคคีกั๋น เดี๋ยวนี้สามตำบลเนาะ งานนี้นะ ศรัทธาญาติโยมต้านตังหลาย เนื่องบ่าเดี่ยวนี้เฮาก็ตำบลบ่ากอกเป๋นเจ้าภาพเนาะ ตำบลบ่ากอกเป๋นเจ้าภาพ ก็ดึงเอาประธานหน่วยอบรมตำบลม่วงน้อยมาร่วมมาจ้วยตวย ดึงเอาประธานหน่วยอบรมตำบลต้าตุ้มมาจ้วยกั๋นนะ เพราะฉะนั้นนี่ เฮาดึงตำบลอื่นเปิ้นมาจ้วย ตำบลเฮานี่ก็ห้ามหื้อนะ ห้ามหื้อเสียจื้อเสียงตำบลบ่ากอกเนาะ ห้ามหื้อเสียจื้อ ห้ามหื้อเสียเสียงนะ เพราะฉะนั้นจ้วยกั๋น ใผอยู่ตี้ไหน ญาติปี้น้องใผบ่ได้มา กดโทรศัพท์โทรตวยหาเดี๋ยวนี้นะ โทรตวยหาเดี๋ยวนี้ ตะกี้อาตมาภาพอู้กับเปิ้นลอ ลมใส่เปิ้นไป เก้าอี้นี่นาตุ๊ปี้ อี้ลอ บ่ปอนั่งนาเก้าอี้นา ถ้าศรัทธาได้มาละ ขะใจ๋ไปยกเก้าอี้มาแหม เปิ้นก็ฟ้าวไปยกเก้าอี้มากองไว้หลังหั้นเดี๋ยวนี้ แล้วเหลียวผ่อเดี๋ยวนี้ยังหลงหลึงอยู่อะ จะไปเยียะ จะไปเยียะอ่านมัน อันเสียอาตมาภาพบ่เดี๋ยวนี้นะ เดี๋ยวนี้ก็เวลา 19 นาฬิกา 41 นาที 19 โมง 41 นาทีโดยประมาณเนาะ ตะกี้ตังต้านอาจ๋ารย์ตุ๊ปี้เคเปิ้นก็ประกาศไปว่าเฮาจะได้เริ่ม 45 อี้เนาะ เฮาจะได้เริ่ม 19 นาฬิกา 45 นาทีนะ เดี๋ยวนี้ 41 ละ 41 ละ ใผใค่ลุกไปทำธุระส่วนตั๋วก็น้อมเจิญเจริญปอนเนาะ ลุกไปทำธุระส่วนตั๋วหื้อเรียบร้อย แล้วก็ปิ๊กมานั่งเก้าอี้เนาะ ปิ๊กมานั่งเก้าอี้ ปิ๊กมานั่งประจ๋ำตี้ของตนเนาะ เพื่อตี้เฮาจะได้ร่วมกั๋นประพฤติวัตรปฏิบัติธรรม สวดมนต์เนาะ ภาวนา ฟัง ฮับศีล แล้วก็ฟังธรรมร่วมตวยกั๋นในค่ำคืนวันนี้เนาะ น้อมเจิญเจริญปอน ศรัทธามาแล้วก็หาตี้จอดรถจอดรางเนาะ หาตี้จอดรถจอดรางเสร็จแล้วก็เข้ามาเนาะ เข้ามาในปะรำพิธี อาจจะไปสะดุ้งเนาะ ไฟมาบๆ เมบๆ นี่บ่ใจ้ไฟดับนะ ไฟตี้มาบๆ เมบๆ นี่บ่ใจ้ไฟดับ อันนี้ตั้งใจ๋หื้อมันเป๋นนะ ตั้งใจ๋หื้อมันเป๋นอี้ อันศรัทธาจะใค่หลับ เปิ้นว่าอี้ ได้ ถ้าไฟเป่งบ่ได้ มันมีหยังตื่นหูตื่นต๋า เฮาต้องเอามาบๆ เมบๆ หื้อหน่อย เดี๋ยวอันศรัทธาหันมาบๆ เมบๆ โอ้ ไฟจะดับ ก็เลยบ่ใค่หลับ ก็ได้เขากั๋วกั๋นนี่ว่าเปิ้นว่านะ นะ กั๋วไฟดับนะ อันนี้เปิ้นตั้งใจ๋เนาะ ตั้งใจ๋ ศรัทธาญาติโยมเนาะ ทุกคนทุกท่าน จะเริ่มแล้วเหรอครับ อ๋อ กำลังมา บ่าเดี่ยว บ่าเดี่ยวหลอดไฟรุ่นใหม่ วิบวิบวับวับ มาในวัดเหมือนอยู่ในเธค เปิ้นว่าแบบนี้นะ มาในวัดเหมือนเฮาตานต้นเงิน เอาเน่อ ศรัทธาญาติโยมตี้มาแล้วเนาะ อันโฮงต้าโฮงตาน เอามาแล้วก็เอาจับ เซาะหาป้าย บ่มีป้ายก็ตี้ไหนว่างก็เอาวางได้เน่อ วางแล้วเดี๋ยวก็จะมีน้องสามเณรกะ ตุ๊เจ้ากะ ได้ไปปั๋นปอนเนาะ ไปปั๋นปอนเสร็จสรรพเรียบร้อย เราก็จะได้อันหื้อศรัทธาได้จัด แล้วก็จะไปฟั่งแจกเตื้อเน่อ ไปฟั่งแจกเตื้อ บ่ใจ้หยัง มันทรมานตุ๊เจ้า เปิ้นว่านะ ใผเอาของกิ๋นของว่ามาจะไปฟั่งแจกเตื้อ มันเป๋นกิ๋นทรมานตุ๊เจ้านะ ปิดหม้อปิดหายไว้เกินแหมเบิด เปิ้นจะแล้ว แล้วก็ตักใส่ถ้วยกั๋นเนาะ เด่นนี่ก็เลี้ยงน้ำเลี้ยงหนอง ใผมีน้ำอุ่น มีน้ำชา มีน้ำเต้าหู้ มีน้ำนม จะน้อมนำถวายครูบาอาจ๋ารย์ ก็น้อมเจิญเจริญปอนเอามาถวายครูบาอาจ๋ารย์เน่อ น้ำเปล่านะ เอาน้ำเปล่ามาถวายครูบาอาจ๋ารย์ตวยก็ดีนะ อยู่ตี้ไหนตังใด ใผได้ยินเสียงนี้แล้ว ไอ้น้ำเจ้าของใผตี้ไหนตังใดอะ น้ำเจ้าของใผตี้ไหนตังใด ใผใค่เอามาตานก็เปิดถังน้ำแข็งอั้น จกน้ำบ่ได้นะ เปิ้นตึงตั้งเรียงไว้หั้น 10 ขวด 20 ขวด เอามาหื้อครูบาอาจ๋ารย์นะ ตังในเพียก็ยังมีเตื้อ น้ำมีเตื้อ เฮานั่งอู้นี่เฮาก็ยังบ่ได้กิ๋นเตื้อนิ่มเดี๋ยวนี้นะ มาเน่อ ศรัทธาญาติโยม มาแล้วว่าพระบาทอะนะ พระบาทมาแล้วก้า วัดนี่มาแล้วนะ วัดมาแล้วเน่อ วัดพระบาทมาแล้ว แต่ศรัทธามา วันนี้ก็จุ่มอกเย็นใจ๋ ศรัทธาญาติโยม มาจ้วยกั๋นนัก มาจ้วยกั๋นหลาย ฝนตกตะเจ๊า ฝนตกตะเจ๊านี่ โอ้ มันตึงจุ่มตึงเย็นเนาะ แต่ก็อวมน้อยๆ อวมน้อยๆ เพราะฉะนั้นเฮาก็จะเฮ่งกั๋นเนาะ เฮ่งกั๋นทำ เฮ่งหยังกั๋น เพื่อเดิกดื่นเข้าคืนมา เตวบุตรเตวดาจะไปปะผายน้ำมนต์ เฮาก็บ่ฮู้นะ บ่ฮู้เนาะ เตวบุตรเตวดาเปิ้นมาอนุโมทนาบุญ เดี๋ยวนี้มา เปิ้นมาแล้วนี่ ถ้าใผฮู้ใผหันเตวดานะ เหลียวซ้ายเหลียวขวาเต๊อะนะ เหลียวซ้ายเหลียวขวา ตี้ใส่ผ้าขาวเนี่ย เตวบุตรเตวดาตึงหมดน่ะ ฮัลโหล ต๋อนนี้เวลา 19 นาฬิกา 46 นาที ตังผู้นำชุมชน โดยมีกำนันผู้ใหญ่บ้าน ตลอดทั้งท่านนายก และสมาชิกก็ได้เดินทางมาแล้ว โดยได้นำคณะศรัทธาญาติโยมทุกหมู่บ้านในตำบล ได้เดินทางมาร่วมกั๋น เป๋นสามัคคีธรรมในการจัดกิจกรรมธรรมสัญจร ต๋ามมติของคณะสงฆ์จังหวัดละปูน เพื่อหื้อเป๋นอันนึ่งอันเดียวกั๋น ธรรมสัญจรในครั้งนี้เกิดขึ้น ก็เพราะว่าเฮาได้ร่วมกั๋น เพื่อจะทำหื้อเกิดประโยชน์กับชุมชนได้นักที่สุด และบ่เต้าแต่นั้น ฉลองเจตนาของพระเดชพระคุณพระเทพรัตนนายก เจ้าคณะจังหวัดละปูน มีดำริหื้อจัดธรรมสัญจรทุกตำบล อย่างน้อยตำบลละนึ่งครั้งเป๋นต้นไป อยู่ตี้ศักยภาพของแต่ละตำบลสามารถจัดได้ ดังนั้นจึงมีขึ้นทุกตำบล ในวันนี้ก็เช่นกั๋น ตำบลมะกอกได้เริ่มต้นในวันนี้ คือวันฉลองอายุของท่านอาจารย์พระมหาประสิทธิ์ ธรรมาภินันโท โดยการอาราธนาครั้งนี้ได้รับเมตตาธรรมจากท่านอาจารย์พระครูสิริปริยัตยานุศาสตร์ ผู้ช่วยศาสตราจารย์ด็อกเตอร์ และก็ผู้ช่วยอธิการบดีมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์เจียงใหม่ วิทยาลัยเขตเจียงใหม่ ซึ่งท่านก็ดำรงตำแหน่งรองเจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดพันแหวน อำเภอเมือง จังหวัดเจียงใหม่ ในการนี้ทุกสิ่งทุกอย่างพร้อม ขอกราบอาราธนาท่านอาจารย์พระครูสิริปริยัตยานุศาสตร์ ผู้ช่วยศาสตราจารย์ด็อกเตอร์ ได้เมตตาได้ขึ้นสู่ธรรมาสน์ ณ บัดนี้นะครับ ท่านตุ๊ปี้เค มาเป๋นโฆษกต่อ บัดนี้เฮาท่านทั้งหลายจะได้เริ่มประกอบพิธีทางศาสนา ขอเจริญพรเรียนเชิญศรัทธาญาติโยมทุกท่าน ได้สงบก๋าย สงบวาจา และสงบจิตใจ๋ เปื้อตี้จะได้น้อมเอาหลักธรรมกำสอนแห่งพระบรมศาสดาสัมมาสัมพุทธเจ้า โดยวันนี้เมตต๋าท่านอาจารย์พระครูสิริปริยัตยานุสาสน์ ด็อกเตอร์ จะได้เป็นผู้แสดงพระธรรมเทศนา ในโอกาสโครงการธรรมสัญจรเคลื่อนที่สู่ประชาชนภาคพรรษา ณ โอกาสบัดนี้ขอเจริญพรเรียนเชิญ ป้อกำนันอุดม คำปัญโญ กำนันตำบลมะกอก เป็นประธานจุดธูปเทียนปู๋จาพระรัตนตรัย ขอเจริญพรเรียนเชิญนะครับ และเรียนเชิญสาธุชนคนดีมีบุญทุกท่าน ประนมมือเน่อ เปื้อน้อมรำลึกถึงคุณแห่งพระรัตนตรัย ณ โอกาสบัดนี้ ป้อกำนันอุดม คำปัญโญ ป้อกำนันตำบลมะกอกของเฮานั้น จะได้ขึ้นจุดธูปเทียนปู๋จาพระรัตนตรัย หลังจากนั้นจะได้กล่าวคำบูชาพระรัตนตรัยโดยพร้อมเพรียงกั๋น เรียนเชิญทุกท่าน ณ โอกาสบัดนี้นะครับ จากนั้นเจริญพรเจิญพระกำนันอุดม คำปัญโญ ได้ประเคนขันศีลแด่ท่านอาจารย์องค์เทศน์ ณ โอกาสบัดนี้นะครับ ลำดับต่อไป เรียนเชิญเจริญพรสาธุชนคนดีมีบุญทุกท่าน ได้น้อมจิตน้อมใจ๋เป๋นเอกาสมณฉันท์ เปล่งวาจ๋าหื้อดังเถิง 16 จั๊นฟ้า 15 จั๊นพรหม กล่าวกำบูชาพระรัตนตรัย โดยพร้อมเพรียงกั๋น ณ โอกาสบัดนี้ อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ครับ ต่อไปก็อาราธนาศีลพร้อมกั๋นนะครับ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะกะมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะตานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 อะโหล โฆษกไปไหนอะ ไปเข้าห้องน้ำเหมือนกั๋น เตรียมล่าง อ่ะ อีหยังต่อ จัดก๋านเลย ก่อนตี้ศรัทธาญาติโยมเฮาต้านตังหลายจะได้สดับพระธรรมเตสนา อาตมาภาพนั้นขอเจริญพรเรียนเชิญ ท่านพันตำรวจเอกจรัส อินคำมา นายกเทศมนตรีตำบลมะกอก ได้ขึ้นเปิดกรวยราชสักการะ ถวายราชสดุดีหน้าพระบรมฉายาลักษณ์ พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว ณ โอกาสบัดนี้ และขอเจริญพรเรียนเชิญพระสงฆ์นิกรสาธุชนทุกท่านได้ยืนขึ้นนะครับ ได้ถวายความเคารพหน้าพระบรมฉายาลักษณ์ พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว โดยพร้อมเพรียงกั๋น ถวายบังคมจอมราชา พระบุญญาเกริกฟ้าไกล พระทรงเป็นร่มโพธิ์ร่มไทร ศูนย์รวมใจชาวไทยสมัครสมาน ถวายพระพรจอมราชัน พระอนันต์ปรีชาชาญ ขอพระองค์ทรงเกษมสำราญ งามประการสมขัตติยะไทย อุ่นไอรักจากฟ้าเรืองรองแสงทองส่องมา ไพร่ฟ้าต่างสดใส มหาวชิราลงกรมิ่งขวัญปวงชนชาวไทย นักไร้พระผู้ว่าในถวายใจ สาธุ ถวายบังคมจอมราชา พระบุญญาเกริกฟ้าไกล พระทรงเป็นร่มโพธิ์ร่มไทร ศูนย์รวมใจชาวไทยสมัครสมาน ถวายพระพรจอมราชัน พระอนันต์ปรีชาชาญ ขอพระองค์ทรงเกษมสำราญ งามประการสมขัตติยะไทย อุ่นไอรักจากฟ้าเรืองรองแสงทองส่องมา ไพร่ฟ้าต่างสดใส มหาวชิราลงกรมิ่งขวัญปวงชนชาวไทย นักไร้พระผู้ว่าในถวายใจ สาธุ เรียนเชิญท่านนายกได้เข้าที่นั่งรับรองนะครับ ต่อไปเฮาจะได้สดับพระธรรมเทศนา ในโอกาสวันนี้ อเจริญพรเรียนเชิญท่านสถาพร ยะรินทร์ ท่านรองนายกเทศมนตรีตำบลมะกอก ได้จุดเทียนส่องธรรม ณ โอกาสบัดนี้ขอเจริญพรเรียนเชิญนะครับ ครับ ลำดับต่อไปก็จะได้อาราธนาธรรมนะครับ ก็ขอให้ตั้งอกตั้งใจ๋และอยู่ในอาการสงบนะครับ พระมหาจโลกาธิปติสัมปติกัตอัญชลีอธิวรังยาจทา สันติทาสัตตาปรัชชกะชาติกา เทเสตุธัมมังอนุกัมปิมังปะชัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุโข ปุญญัสสะ อุจจโยติ ณ โอกาสบัดนี้ อาตมาภาพจะได้แสดงธรรมีกถา ว่าด้วยปุญญกถา เปื้อเฉลิมฉลองเจตนาของศรัทธาทุกท่าน โดยเฉพาะในวันนี้ ต้านสมณะศรัทธา คือท่านอาจารย์พระมหาประสิทธิ์ ธรรมาภินันโท ซึ่งเป๋นเจ้าตี้ จัดสถานตี้หื้อเฮาอย่างสวยสดงดงาม วันนี้ท่านบ่อู้บ่จ๋า เพราะละอ่อนเกิดใหม่อู้บ่ได้ เป๋นวันอายุวัฒนมงคล คล้ายวันเกิดปีตี้ 56 ศรัทธาจะไปลืมปิ้น 65 เนาะ เลขงามอี่แม่ ซึ่งวันนี้ได้ทราบว่าตลอดทั้งวัน ได้ปรารภก๋านบุญกุศลทั้งนั้น ตั้งแต่ต๋อนเพลก็ได้สืบชะตา ซึ่งพอต๋อนบ่ายก็มีก๋านทักษิณานุปทานอุทิศบุญกุศลหื้อกับบุรพาจ๋ารย์ครูบาอาจ๋ารย์ทุกท่าน และโดยเฉพาะในค่ำคืนนี้เป๋นวาระพิเศษ พิเศษอย่างใดอี่ป้ออี่แม่ศรัทธาตังหลาย อาตมาภาพเนี่ยบ่กล้าดิ้นบ่กล้าตวงไปตางใดอี่แม่ เฉพาะกล้องตี้เปิ้นเอามาส่องหน้าตุ๊เจ้าองค์เตสน์นี่เจ็ดกล้อง ขยับไปตางใดเปิ้นก็จับภาพหมดท่านนายก ตึงถ่ายทอดเสียง ตึงถ่ายทอดภาพ เพราะฉะนั้นอี่แม่จะไปเหงาหลับเน่อ ถ้าใผเหงาหลับเปิ้นจะถ่ายออก วิทยุถ่ายทอดไปทั่วโลก วันนี้สั่งตรงมาจากวัดฝายหิน อำเภอเมืองเชียงใหม่ และเฉพาะของอำเภอป่าซางเฮาก็เหมือนจะมาทุกช่อง เพราะฉะนั้นอี่แม่ตี้นั่งตรงก๋าง ท่านประธานตี้นั่งตังหน้า ต้องสำรวมอาก๋านเน่อ เพราะว่ากล้องบ่ฮู้ว่าจะจับเฮาต๋อนใด วันนี้เป๋นบุญพิเศษ หลวงป้อรองเจ้าคณะอำเภอป่าซางเฮา หลวงป้อพระครูศรัทธาพิมล ตนเมตต๋ามานั่งนักเป๋นประธาน และท่านอาจ๋ารย์พระมหาอำนาจ ท่านอาจ๋ารย์พระครูกัลยาณปริยัติกิจ เจ้าคณะตำบลมะกอก เลขานุการเจ้าคณะอำเภอ ปาคณะสงฆ์อันนี้เป๋นเจ้าตางมาหาเจ้าตี้ เจ้าตี้คือท่านอาจ๋ารย์พระมหาประสิทธิ์ ธรรมาภินันโท เพราะท่านทำหน้าตี้ตำแหน่งประธานหน่วยอบรมประชาชนประจ๋ำตำบลมะกอก จึงถือเอาวันอายุวัฒนมงคลของต้านนี้เป๋นบุญพิเศษอยู่ วันนี้เฮาปรารภบุญพิเศษสามประก๋าน นึ่ง บุญกตัญญู สอง บุญรู้รักสามัคคี สาม บุญสวัสดีมงคล อี่แม่ ใผมาวันนี้จะโจคดีหมด อันนี้คือบุญพิเศษ เดี๋ยวจะเล่าหื้อฟัง เพราะฉะนั้นในวันนี้ทางคณะสงฆ์ตำบลมะกอก ตั้งแต่หลวงป้อพระครูศรัทธาพิมล รองเจ้าคณะอำเภอป่าซาง ซึ่งวัดของหลวงป้อก็อยู่ในเขตตำบลมะกอกเฮา ท่านอาจ๋ารย์พระมหาอำนาจ พระครูกัลยาณปริยัติกิจ เจ้าคณะตำบล และท่านอาจ๋ารย์พระมหาประสิทธิ์ ประธานหน่วยอบรมประชาชนประจ๋ำตำบล และคณะสงฆ์ทุกวัด วันนี้เป๋นเจ้าภาพ นำศรัทธาสาธุชน อันมีผู้นำท้องถิ่น ตั้งแต่ป้อกำนัน ป้อนายก มีท่านพันตำรวจเอกจรัส อินคำมา นายกเทศมนตรีตำบลมะกอก ท่านกำนันอุดม คำปัญโญ กำนันตำบลมะกอก พร้อมคณะศรัทธาทุกวัดทุกวา วันนี้อาตมาภาพยกธรรมะพุทธเจ้าเป๋นเบื้องต้นว่า สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสมบุญนำความสุขความเจริญมาหื้อ อันนี้เป๋นคำสอนพระพุทธเจ้า อี่แม่ ใผต้องก๋านความสุข ต้องสั่งสมไว้ซึ่งบุญ โยม ญาติโยมสาธุชนตังหลาย อยากรวยเร็วๆ ต้องหมั่นทำงาน อยากรวยนานๆ ต้องหมั่นทำบุญ อี่แม่ เขียนบอกลูกบอกหลานได้เลย ใผใค่รวยเร็วๆ หื้อขยันทำงาน ขยันทำงานวันนี้ ปี๋หน้ารวย ขยันทำงานวันนี้ เดือนหน้าก็มีเงินเก็บ แต่ถ้าใผใค่รวยนานๆ ต้องหมั่นทำบุญ ลองสังเกตผ่อโยม ตระกูลอินคำมา ตระกูลคำปัญโญ ของป้อกำนัน ป้อนายก เปิ้นมีกิ๋นมีใจ๊เถิงลูกเถิงหลาน เพราะเปิ้นหมั่นทำบุญ ตระกูล ณ ลำพูน ณ เจียงใหม่ ตระกูลใหญ่ๆ ของประเทศไทย ของทั่วโลก รวยเถิงลูกเถิงหลาน รวยข้ามภพข้ามชาติ ก็เพราะว่าเปิ้นหมั่นทำบุญ เพราะฉะนั้นอี่แม่ไปบอกลูกบอกหลานเลย อยากรวยเร็วๆ ต้องหมั่นทำงาน อยากรวยนานๆ เถิงลูกเถิงหลานข้ามภพข้ามชาติ ต้องหมั่นทำบุญ ทีนี้บุญมันมีเส้นตางกี่เส้น เส้นตางบุญโดยย่อ ป้อนายก ป้อกำนัน ง่าย ท่าน สท. ตังหลาย หลักพระพุทธศาสนาเฮาว่าเส้นตางบุญง่ายๆ มีสามเส้น นึ่ง หื้อตานเป๋นอาจิณ สอง รักษาศีลหื้อผ่องใส สาม ทำใจ๋หื้อมีภาวนา นี้คือเส้นตางบุญง่ายๆ หื้อตานเป๋นอาจิณ มีกิ๋นมีใจ๊ทุกภพทุกชาติ รักษาศีลหื้อผ่องใส จะทำหื้อเฮามีความสุข ทำใจ๋หื้อมีภาวนา จะทำหื้อป๊นจากตุ๊กข์ อี่แม่ อย่างวันเนี้ย ศรัทธาปักต้นผ้าป่า ใบเขียวก็มี ใบแดงก็มี ใบสีม่วงก็มี เฮาหื้อตานเป๋นอาจิณเนี่ย จะทำหื้อมีกิ๋นมีใจ๊ทุกภพทุกชาติ แต่บ่ใจ้ว่าตานอันใดได้อันนั้นนะ ป้อนายกนะ ถ้าตานอันใดได้อันนั้นนะ วันพูกหนักใจ๋แตนต้านจ๋ารย์ตุ๊ลุงพระมหาประสิทธิ์เฮานี่อยู่ ได้กิ๋นต๋ำบ่าเขือวันค่ำเน่อ ผัดบ่าถั่วนี่วันค่ำอะ เพราะเปิ้นตานบ่าถั่ว แต่โยม บ่าถั่วนี่จะก๋ายเป๋นข้าวติ๊บน้ำติ๊บ ก๋ายเป๋นอายุติ๊บหื้อต้านจ๋ารย์พระมหาประสิทธิ์ อายุวัฒนมงคล 120 ปี๋ เป๋นข้าวติ๊บน้ำติ๊บหื้อตุ๊ปี้พระมหาอำนาจ เจ้าคณะต๋ำบลเฮา ได้อยู่ดีมีสุข เป๋นข้าวติ๊บน้ำติ๊บย้อนไปหื้อศรัทธาเฮา โยม อันนี้หื้อตานเป๋นอาจิณ ทำหื้อมีกิ๋นมีใจ๊ สอง รักษาศีลหื้อผ่องใส ทำหื้อมีความสุข ใผตี้มีศีล อี่แม่ ไปตี้ไหนก็ปลอดภัย อย่างตุ๊เจ้าไปไหนมีย่ามใบเดียว ไปได้ทั่วโลก ในย่ามบ่มีอาวุธอะหยังสักอย่าง ไปตี้ไหนใผก็เมตต๋า เพราะว่าศีลสูง อันตี้สาม ภาวนาทำหื้อเฮาป๊นจากตุ๊กข์ เนี่ย อี่ป้ออี่แม่ลองสังเกตผ่อ เมืองไทยเฮาโรคเข้ามานี่นะ ตุ๊เจ้าบ่มีใผเป๋นไวรัสโควิดสักต๋นเตื้อนะ นึ่ง เปิ้นบ่ประมาท เมื่อโรคระบาดมาเนี่ย ตุ๊เจ้าสวมหน้ากากหมดเนี่ย อาตมาก็มีนะแม่นะ แต่ว่าวันนี้ถ้าจะสวมหน้ากาก มันอู้แล้วมันอิด อี่แม่ ก็เลยเอาใส่นี่ก่อน เอาซ่อนไว้ก่อน อย่างตุ๊เจ้าเนี่ย ตุ๊ปี้อำนาจก็ดี ตุ๊ปี้อัดตะเกียะ ตุ๊ปี้เค อี่แม่ เปิ้นเป๋นโฆษก ยังบอกต้านอาจ๋ารย์พระมหาประสิทธิ์ว่า โอ้ อย่างอี้บ่ต้องนิมนต์ใผ ผมเตสน์ก็ได้ก้า มานั่งนี่ 5 นาที เปลี่ยนโฆษกสี่ต๋น ตั้งแต่ตุ๊ปี้เจ้าคณะต๋ำบล เปิ้นก็เลยบ่ใส่หน้ากาก โยม คนตี้มีตานมีศีลภาวนา โรคภัยไข้เจ็บจะบ่เข้าใก้ แต่อี่แม่ลองผ่อลอ บ่าเดี่ยวนี้โรคโควิดตี้เปิ้นกั๋วกั๋นนี่นะโยม บ้านบ่ากอกป่าซังเฮานะ เปิ้นกั๋วโรคโควิดเพราะอะหยัง เพราะโรคโควิดเนี่ยมันสาม ร. ป้อนายก ป้อกำนัน ตี้กั๋วกั๋นเพราะสาม ร. ร.ตี้นึ่งมันเร็ว จากนึ่งเป๋นสอง อี่แม่ จากสองเป๋นสี่ จากสี่เป๋นแปด บ่าเดี่ยวนี้ทั่วโลก 25 ล้านป๋ายไปละ และอี่แม่ฮู้ก่อว่าประเทศตี้อันดับนึ่ง สอง สาม สี่ ห้า เนี่ย ป้อนายก ห้าทวีป อี่แม่ ไปทั่วโลกละ ห้าประเทศอันดับแรกอยู่ในห้าทวีป นึ่ง อเมริกา 6-7 ล้านคนไปละ สอง บราซิล อยู่ทวีปแอฟริกาใต้ 3-4 ล้านไปละ สาม ประเทศอินเดีย เมืองพระเจ้าเฮาอยู่ เกือบ 2 ล้านไปละ ประเทศตี้สี่ รัสเซีย ล้านป๋าย อยู่ในทวีปยุโรป ประเทศตี้ห้า เซาท์แอฟริกา แอฟริกาใต้ ทวีปแอฟริกาใต้ ห้าประเทศนี้อันดับนึ่ง สอง สาม สี่ ห้า อยู่ห้าทวีป อี่แม่ มันเร็ว เมืองไทยเฮาบ่าเดี่ยวนี้ น่ากั๋วเหลือเมื่อ 3 เดือนตี้แล้วนี่แม่เน่อ ตี้แม่สวมหน้ากากนั้นถูกต้องแล้ว เพราะอะหยังแม่ เมื่อ 3 เดือนตี้แล้ว โรคนี้มันมากับเครื่องบิน แต่เปิ้นตรวจยับได้ตี้เครื่องบิน เปิ้นก็เอากักตั๋วไว้ มันก็บ่มาแพร่เถิงเฮา แต่ข่าวร่ามาเร็วเมื่อตะวา น่ากลัวเพราะจะเข้ามาตางพม่า เข้ามาตางช่องทางธรรมชาติ ตี้บ่ใจ้มาตางเครื่องบิน เพราะประเทศพม่าเนี่ย ต๋อนนี้ติดกั๋นวันละหลายร้อยคน น่ากลัวกว่ารอบตี้แล้ว อันนี้มันเร็วอีกแม่ สอง มันแรง โรคนี้มันแรง ถ้าเข้าสู่ใผแล้วมันกระแทกเข้าปอด คนอเมริกา คนยุโรปจึงต๋ายกั๋นนัก เพราะเขาป่อยหื้อต๋าย เอาบ่อยู่ มันแรง รอตั๋วตี้สามคือมันร้าย ร้ายเพราะว่ายังบ่มีโรค บ่มียาฮักษา ณ ปัจจุบันนี้ทั่วโลกยังบ่มียาฮักษาเตื้อ ยาป้องกั๋นยังทดลองกั๋นอยู่นะ ประเทศรัสเซียกับจีนใจ๋เร็วไป ทดลองได้สองขั้นต๋อนแล้วเอาไปขายแล้วเดี๋ยว เปิ้นก็กั๋วบ่ปลอดภัย ก็ใจ๊เฉพาะประเทศเขา เพราะฉะนั้นสามรอ นึ่ง เร็ว สอง ร้าย สาม แรง ประเทศเมืองไทยเฮาตี้มันบ่แพร่ระบาด เพราะเฮาใจ๊วิธีก๋านฮักษาอยู่หกวิธีแม่ นอกจากบุญกุศลตี้เมืองไทยเฮาสร้างดีนะ หกวิธีอย่างพ่องป้อนายก นึ่ง สวมหน้ากาก สอง ล้างมือก่อน สาม กิ๋นร้อน สี่ ช้อนฉัน เมื่อก่อนนี้จ๊อนก๋าง บ่าเดี่ยวจ๊อนก๋างบ่ได้อะ สมมติว่าจ๊อนก๋างเอามาวางไว้ตรงนี้ อาตมาภาพเป๋นโรคโควิด ยุบจ๊อนคนแรก ตุ๊ลุงประสิทธิ์เปิ้นมายุบคนตี้สอง โรคก็ติดมือเปิ้นเข้าไป ถ้าเปิ้นบ่ล้างมือนี่นะ โรคก็จะเข้าสู่ปากเปิ้น แต่ถ้าอี่แม่ล้างมือเสีย มันก็บ่เข้าละ เพราะโรคนี้มันเข้าสามฮู นึ่ง ฮูปาก สอง ฮูดัง สาม ฮูต๋า ถ้าเฮาเป๋นยุบโรคแล้ว ถ้าเฮาล้างเหีย มันก็บ่เข้ามือเฮาละ บ่เข้าตั๋วเฮาละ แต่ถ้าเฮายุบโรคมาแล้ว เอามาสู่สียูยีต๋า เอามาแคะฮูดัง โรคเข้าสู่เฮา เพราะฉะนั้นเมืองไทยเฮาปลอดภัยเพราะหยัง นึ่ง สวมหน้ากาก สอง ล้างมือก่อน สาม กิ๋นร้อน สี่ ช้อนฉัน ห้า อยู่ใผอยู่มัน หก ห่างกั๋น 2 เมตร แต่วันนี้นี่เฮาฮู้จักกั๋นหมด เปิ้นก็ตั้งเก้าอี้หื้อห่างกั๋นอยู่ ตี้วัดปันแหวนอาตมาภาพตี้ในเวียงเจียงใหม่ ก็นั่ง อาตมาจัดเก้าอี้หื้อห่างกั๋น บอกว่าเปิ้นหื้อห่างกั๋นอย่างน้อย 2 เมตร คนเฒ่าเมินๆ ปะกั๋นวันศีลนี่แม่ ลากเก้าอี้มานั่งใก้กั๋น อาตมาภาพ อี่แม่ เปิ้นบอกว่าโรคนี้มันใก้กั๋นบ่ได้ จะไปนั่งใก้กั๋น เปิ้นหื้อห่างกั๋น 2 เมตร อี่แม่ก็ 2 เมตรแล้วลอตุ๊ อาตมาบอก 2 เมตรอะหยังมานั่งใก้กั๋นอย่างอี้ 2 เมตรบ่าขามตุ๊ เอาเม็ดบ่าขามมาเรียงกั๋น อู้เล่นว่า 2 เม็ดบ่าขาม มันป้องกั๋นได้แม่ อันนี้อู้ออกไมค์บ่ได้นะว่า นึ่ง สวมหน้ากาก สอง ล้างมือก่อน สาม กิ๋นร้อน สี่ ช้อนฉัน ห้า อยู่ใผอยู่มัน หก ห่างกั๋น 2 เมตร แต่ถ้าอู้นอกไมค์ พระน้อยตี้วัดอาตมาบอกสูระวังเน่อ ป้องกั๋นหื้อดี นึ่ง สวมหน้ากาก สอง ล้างมือก่อน สาม กิ๋นฮ้อน สี่ จ๊อนกู ห้า ต่างคนต่างอยู่ หก ห่างกู 2 เมตร ห้ามเข้าใก้ โยม โรคนี้มันกั๋วบุญ ถ้าเฮาสั่งสมบุญหื้อตานเป๋นอาจิณ รักษาศีลหื้อผ่องใส และจิตใจ๋มีภาวนา โรคนี้จะบ่เข้าใก้ อันนี้ฝากอี่แม่ว่า เส้นตางบุญนั้นง่ายๆ ป้อนายก หื้อตาน รักษาศีล ภาวนาตี้เฮาทำเนี่ย แล้วประตู๋สู่บุญสู่บาปมีไหน ประตู๋สู่บุญสู่บาปบ่ได้อยู่ตี้ต้านตุ๊ลุงพระมหาประสิทธิ์เฮา บ่ได้อยู่ตี้หลวงป้อพระครูศรัทธาพิมลเฮา บ่ได้อยู่ตี้ต้านพระมหาอำนาจ เจ้าคณะตำบลเฮา แต่มันอยู่ตี้ไหนแม่ ง่ายๆ โยม ประตู๋สู่บุญสู่บาป นึ่ง กายทวารก๋ายเฮาทำ สอง วจีทวารกำเฮาอู้ สาม มโนทวารใจ๋เฮากึ๊ด ก๋ายทำกำอู้ใจ๋กึ๊ดเป๋นตางสองแพร่ง ดี เป๋นบุญตี้นี่ เป๋นสวรรค์จาตินี้ บ่ต้องรอเอาจาติหน้า บ่ต้องถ้าเอาเมื่อหมดลมหายใจ๋ แต่ถ้ากายทำบ่ดีโยม ปากอู้บ่ดี ใจ๋กึ๊ดบ่ดี เป๋นบาปตี้นี่ เป๋นนรกเดี๋ยวนี้ บ่ต้องรอเอาเมื่อหมดลมหายใจ๋ ยกตั๋วอย่าง อย่างวันเนี้ย กายเฮาสงบเรียบร้อยโยม แต่ถ้าใผคนใดคนนึ่ง เตียวไปเตียวมา ยกเว้นช่างภาพนะ ก๋ายหน้าตุ๊เจ้า สมมุตินะโยม ตุ๊ลุงพระมหาประสิทธิ์ เปิ้นเป๋นพระอาวุโส เปิ้นตำหนิในใจ๋ เอ๊ะ เป๋นศรัทธาตี้ไหน เปิ้นฟังเตสน์บ่ทะฟัง เตียวไปเตียวมารบกวนศีลรบกวนธรรม ก๋ายเฮาก็ได้บาปละ เพราะคนอื่นเปิ้นตำหนิว่าเฮาเตียวกวนศีลกวนธรรม มันละเอียดอย่างนั้นนี่แม่ กำเฮาอู้ อย่างวันเนี้ย ตุ๊ปี้พระครูกัลยาณปริยัติกิจ เจ้าคณะตำบล เปิ้นว่าหื้อสงบก๋ายสงบปากเน่อ สมมุติว่าเฮาอู้กั๋น อี่แม่คนใดคนนึ่งนั่งหลังอู้กั๋นเสียงดัง มาเข้าหูเปิ้น เปิ้นตำหนิว่า เอ๊ะ เป๋นแม่หยังหาบ้านตี้ไหน อู้เสียงดังกวนศีลกวนธรรม ปากเฮาก็ได้บาปทันที เพราะเปิ้นตำหนิเฮา ใจ๋ ป้อกำนัน ป้อนายกเปิ้นนั่งอยู่ตังหน้า เปิ้นสงบจิตสงบใจ๋ โยม บางทีเฮาอยู่วัดเนี่ย ถ้าใจ๋เฮาบ่สงบ แตนตี้จะได้บุญเฮาก็ได้บาปนะ มีคนเฒ่าแม่ญิงอยู่ ไปนั่งสมาธินี่อวดกั๋น โอ้ กูนั่งสมาธินี่ใจ๋กูตั้งใจ๋กูนิ่ม เจ้าหมู่ก็ล่อถาม มึงแต๊วะ ครูบาอาจ๋ารย์เปิ้นว่าคนใจ๋นิ่มนี่มันตึงหันแผวปราสาทราชวังบนสวรรค์ มึงหันอะหยังพ่อง พอเจ้าหมู่ถามนี่แม่ ใจ๋ฮ้อน เพราะมันจุเปิ้นว่านั่งสมาธิแล้วใจ๋นิ่ม เอาไหนบ่ได้ไหน โอ้ กูนั่งสมาธินะอี้ กูหันแผวเตวบุตรเตวดาสวมชฎามิบๆ มับๆ เจ้าหมู่ถามว่าแต๊ก่อ แต๊ มึงมีหลักฐานตี้ไหน โจกไปในกระเป๋าสีขาวหันไหม ได้สตางค์แบงค์ปันมาสองใบ เนี่ยหลักฐาน เจ้าหมู่ถามว่าหลักฐานอย่างใด ตะกี้กูนั่งสมาธิ เตวดาอวดว่าใจ๋กูนิ่ม เปิ้นหื้อรางวัลกูมา 2,000 ถ้ามึงใค่ได้มึงนั่งตี้นี่เน่ออี้ จุกั๋น แหมคนนึ่งก็ เอ๊ะ มันแต๊วะ มันบอกเฮานั่งตี้นี่ เฮาจะลองนั่งเหมือนมันพ่องอยู่ พอนั่งได้สัก 3 นาที ยังบ่หันหยังสักอย่าง เจ้าหมู่ตี้ว่าได้ 2,000 น่ะ จิขี้ข้าง กั๋วกั๋นเหลือ มึงหันก่อ หันอย่างกูว่าก่อ ไอ้คนตี้นั่งได้ 3 นาทีบ่หันสักอย่าง แต่ขี้จุกั๋น เออ แต๊อี้เฮ้ย เหมือนตี้มึงว่าแต๊ๆ เหาะไปเหาะมามิบๆ มับๆ เนาะ สงสัยเป๋นต๋นเดียวกับตี้มึงหันอี้ พอบอกว่าต๋นเดียวกั๋นนี่แม่ คนตี้ว่าได้ 2,000 น่ะ ฮ้อนหัวใจ๋ เพราะมันจุกั๋น กั๋วจะเสียเปรียบก็เลยถามว่า มึงหันแต๊ก่อ ถ้ามึงหันแต๊ มึงได้รางวัลเหมือนกูได้ก่อ ไอ้คนตี้นั่งเมื่อลุนบ่ได้หยังสักอย่าง บอกว่า โอ้ กูหันแต๊ๆ นะ กูก็เลยขอรางวัลกับเปิ้นว่า ขอ 2,000 เหมือนตี้เจ้าหมู่เปิ้นได้ไปเน่อ เตวบุตรองค์นั้นบอกว่า โอ้ วันนี้พกสตางค์มาน้อย เอามา 2,000 เอาหื้อเจ้าหมู่เองไปหมดละ สตางค์บ่มีละ ถ้าใค่ได้นะ ไปแบ่งกั๋นคนปันเน่อ บอกว่า เตวบุตรบอก อยู่ดีบ่ว่าดี เสี้ยงสตางค์ไป 1,000 ป้อนะโยม เพราะจิตใจ๋บ่สงบเนี่ย อยู่ตี้ไหนมันก็บ่เป๋นบุญ เพราะฉะนั้นวันนี้โยม ตั้งแต่เจ๊ามา เฮาเปิดประตู๋ก๋ายหื้อเป๋นบุญ เปิดประตู๋ปากหื้อเป๋นบุญ เปิดประตู๋จิตใจ๋หื้อเป๋นบุญ วันนี้จึงเป๋นบุญพิเศษสามประก๋าน โยมฟังหื้อดีนะ โยมพิเศษ บุญพิเศษสามประก๋าน นึ่ง บุญกตัญญู สอง บุญรู้รักสามัคคี สาม บุญสวัสดีมงคล เพราะเป๋นบุญตี้คณะสงฆ์ตำบลมะกอกเฮาปรารภ เอาวันอายุวัฒนมงคลของประธานหน่วยอบรมประชาชนประจ๋ำตำบลคือ ตุ๊ปี้ ตุ๊ลุง แล้วแต่ว่าใผจะฮ้องเปิ้นนะ ตุ๊ปี้พระมหาประสิทธิ์ ธรรมาภินันโทเนี่ยโยม อี่แม่บางคนอาจจะสงสัยว่า เอ๊ะ เปิ้นอายุ 56 จะได้ว่าบ่ได้เป๋นพระครู ท่านพระครูกัลยาปริยัติกิจนี่จะได้ว่าเป๋นพระครูก่อนเปิ้น อี่แม่ ท่านอาจ๋ารย์พระมหาประสิทธิ์ เปิ้นเปรียญธรรมแปดประโยค เปิ้นหมดสิทธิ์เป๋นพระครู พรวดเดียวเปิ้นบ่ต้องมาเป๋นจ่า บ่ต้องมาเป๋นนายร้อยเหมือนคนอื่น ท่านพันตำรวจเอกจรัส อินคมา ตุ๊ลุงประสิทธิ์เฮาเนี่ย จากพระมหานั้นจะพรวดขึ้นไปเป๋นนายพลเลย บ่ต้องไต่เป๋นนายพันแล้วนะอี่แม่ จาตินี้บ่มีตางได้เป๋นพระครู เพราะพระครูนั้นเทียบกับนายพัน ต๋อนเนี้ยท่านอาจ๋ารย์พระครูกัลยาณปริยัติกิจเนี่ย เป๋นพันเอก รอตี้จะเป๋นนายพล ท่านอาจ๋ารย์พระมหาประสิทธิ์เปรียญธรรมแปดประโยค อี่แม่ ถ้าประโยค 7 ประโยค 8 ประโยค 9 นี่เป๋นนายพลเลย คือถ้าพระราชทานมาก็เป๋นพระครูเลย เป๋นเจ้าคุณเลย เพราะฉะนั้นเปิ้นจึงเป๋นพระมหาไปก่อน รอตี้จะเป๋นนายพลของตุ๊เจ้า ก็คือพระราชาคณะไปเลย เป๋นพระครูบ่ได้แล้ว อันนี้คือความพิเศษของตำบลมะกอกเฮาตี้มีพระเปรียญธรรมสูง เหลือแหมจั๊นเดียวก็จะสูงสุดละ แต่อย่างใดก็แล้วแต่ประโยค 7 ประโยค 8 ประโยค 9 เป๋นพระครูบ่ได้ละ รอเป๋นนายพลคือเป๋นเจ้าคุณอย่างเดียว อี่แม่จะไปสงสัยนะว่า เอ๊ะ เป๋นเมื่อใดก็เป๋นมหา บ่ได้เป๋นพระครูก็เปิ้น เพราะเปิ้นเป๋นบ่ได้แล้ว เปิ้นสูงเหลือพระครู พัดประโยค 8 เนี่ย ไปนั่งพระราชพิธีนี้จะนั่งสูงเหลือเจ้าคณะ เอ่ย เจ้าอาวาสวัดราษฎร์ธรรมดา น่าจะสูงเหลือตำบลเนาะ แต่ตำบลนั้นก็อยู่ตี้พระครูแหมกำนึ่งว่าเป๋นพระครูชั้นไหน แต่สรุปใจความว่า เปรียญธรรมแปดประโยคเนี่ย สูงแล้วรอตี้จะเลื่อนขึ้นไปเป๋นนายพลอย่างเดียว บ่ต้องมาไต่เป๋นนายร้อย บ่ต้องมาไต่เป๋นนายพันแหมละ อี่แม่ ตี้เล่าเรื่องนี้หื้อศรัทธาฟัง เพราะว่าเป๋นวันเกิดของท่าน อายุ 56 ปี๋ อี่แม่บางคนอาจจะสงสัยว่าเป๋นท่านมหา อายุนักแล้วบ่ได้เป๋นพระครู เพราะเปิ้นสูงเหลือพระครูแล้ว เจ้าคุณนี่สูงเหลือพระครู ท่านอาจ๋ารย์ตุ๊ลุงพระมหาประสิทธิ์เฮาเปรียญธรรมแปดประโยค พรวดเดียวจะได้เป๋นเจ้าคุณ บ่ใจ้เหมือนคนเฒ่าในเจียงใหม่ในแม่ พระครูมันหลายเหลือเจ้าคุณหรอ หลวงพ่อเจ้าคุณโพวัดปันต๋อง เปิ้นเป๋นรองเจ้าคณะจังหวัด คนเฒ่าแม่ญิงไปกราบเปิ้น แล้วก็บอก โอ้ ท่านเจ้าคุณ มาเมื่อใดก็เป๋นเจ้าคุณ เมื่อใดจะเป๋นพระครูเหมือนเปิ้น จะลดจั๊นหื้อเปิ้น โยม วันนี้จึงเป๋นบุญพิเศษ นึ่ง บุญกตัญญู กตัญญูอะหยังพ่อง คนตี้เฮาควรจะกตัญญูนั้นมีสามประเภทอย่างน้อย นึ่ง กตัญญูต่อบรรพบุรุษสายชีวิต คือป้อแม่ผู้หื้อกำเนิด สอง บรรพบุรุษสายจิตใจ๋ คือพระศาสนาตี้เฮาเคารพปู๋จา สาม บรรพบุรุษสายถิ่นตี้อยู่อาศัย คือเจ้าฟ้ามหากษัตริย์ เหมือนตี้เฮาได้เปิดกรวยถวายพระพรตะเกียะ อันนี้คนสามประเภทนี้ บรรพบุรุษสามต๋นนี้เฮาจะต้องกตัญญูแม่ นึ่ง สายจีวิตคือป้อแม่ผู้หื้อกำเนิด อย่างวันเนี้ย จัดงานอายุวัฒนมงคลของท่านอาจ๋ารย์เฮา ทั้งวันท่านก็นึกเถิงป้อนึกเถิงแม่ นึกเถิงอุปัชฌาย์ครูบาอาจ๋ารย์ นึกเถิงเจ้าฟ้ามหากษัตริย์ ผีต๋ายเก่าเน่าเมิน ครบสามประก๋าน นึ่ง บรรพบุรุษสายจีวิต ป้อแม่ผู้หื้อกำเนิด โยม อี่ป้ออี่แม่ตี้นั่งตรงนี้นะ ฝากโยมเน่อ พระพุทธเจ้าตรัสว่าสถานะของป้อของแม่ สถานะของป้อของแม่บ่ใจ้คนธรรมดานะ เป๋นพระเจ้าสามองค์สำหรับลูกตั๋วเก่า นึ่ง พระอรหันต์ศักดิ์สิทธิ์ประจ๋ำบ้าน สอง พระอาจ๋ารย์ประจ๋ำชีวิต สาม พระพรหมลิขิตชีวิตลูก อันนี้คือพระเจ้าสามองค์ของลูก อี่ป้ออี่แม่ตี้นั่งตรงนี้ ปิ๊กไปบ้าน หื้อไปเป๋นพระเจ้าสามองค์หื้อลูกเฮา เป๋นพระอรหันต์ศักดิ์สิทธิ์ประจ๋ำบ้าน ป้อแม่นี่ตึงบ่โลภใค่ได้ของใผ อี่แม่ ของลูกของหลานนี่ป้อแม่บ่โลภบ่อำ แต่คนปกติธรรมดานี่อิจฉาเฮาใค่ได้ของเฮา แต่คนตี้บ่อยากได้ของเฮาเลยก็คือป้อคือแม่เต้านั้น โยม พญาอินทร์ตุ๊กอกตุ๊กใจ๋ว่าจาวโลกมนุษย์นี้มีก้าอิจฉาขี้โลภเอาของกั๋น จ๋นบ่มีใผตี้จะเสียสละหื้อตานกั๋น พญาอินทร์ก็เลยมาทดสอบ ทดสอบอย่างใด แป๋งเป๋นคนเฒ่าหลังก่อง ผมหงอก ซวกไม้เต๊าอยู่ แต่มีนิ้วมือเป๋นนิ้ววิเศษ ป้อนายก นิ้วพญาอินทร์เนี่ย คนเฒ่าคนนี้จี๊ไปตางใดเป๋นทองทั้งแท่ง พญาอินทร์มาทดสอบว่าใผตี้บ่ขี้โลภบ่ขี้อำเอาของเปิ้น จะมีจิตใจ๋เหมือนป้อแม่ตี้มีต่อลูกก่อ พญาอินทร์เลยเอานิ้วจี๊บนดิน ก๋ายเป๋นทอง จาวบ้านมาลู่กั๋นหัวแตกหัวโน พญาอินทร์ก็ย้ายไปแหมบ้านนึ่ง จี๊ไปตี้ต้นไม้ เป๋นทอง ฮากก็เป๋นทอง คนขุดเอาไปหมด บ่เหลือ พญาอินทร์ก็ผิดหวัง ไปจี๊บนภูเขาเป๋นทองเหลืองอร่าม จาวบ้านไปลู่กั๋น บ่เหลือสักก้อน แม้แต่หินตี้สีเหลืองๆ เป๋นทองก็บ่เหลือ พญาอินทร์เลย โอ้ ในโลกมนุษย์บ่มีใผตี้บ่มีความโลภ หมดหวังตี้จะได้ตั๋วแทนไปอยู่บนสวรรค์ละ แต่ก่อนตี้จะหมดหวังขึ้นสวรรค์นี่แม่ เตียวเข้าไปในป่า ไปปะใส่ฤๅษีเครายาวอายุ 108 ปี๋ ฤๅษีนั่งภาวนาอยู่ พญาอินทร์ก็เลยมามึกในใจ๋แหมกำว่า โอ้ ไปปะใส่คนใผก็โลภเหมือนกั๋นหมด เอาละ จะลองทดสอบผ่อแหมกำนึ่งโยม จี๊ไปตี้หน้าฤๅษีเป๋นทองหมด เอายื่นหื้อฤๅษี ฤๅษีหลับต๋าภาวนาพุทโธ พุทโธ บ่ไหวบ่หวั่น พญาอินทร์ก็เลยมีความหวัง จี๊ไปตี้ต้นไม้ แล้วลกมาตึงฮากตี้เป๋นทอง เอามาวางก๋องหน้าฤๅษี ฤๅษีบ่ผ่อแม่ พญาอินทร์เลยจี๊ไปตี้ภูเขา จะเอาหื้อฤๅษี ฤๅษีบ่เอา พญาอินทร์เลยถามว่า ท่านฤๅษี ไอ้ทองตี้อยู่ต่อหน้าท่านบ่ต้องก๋านเนาะ เอาหยังหื้อท่านบ่เอาสักอย่าง บ่เหมือนคนอื่น ฤๅษีบอก เออ บ่ต้องก๋าน ทองเหล่านี้บ่ใค่ได้ พญาอินทร์ดีใจ๋ว่าจะได้ตั๋วแตนละ ก็เลยถามว่า ถามแต๊ๆ เต๊อะ ทองท่านก็บ่อยากได้ ท่านใค่ได้อะหยัง ฟังหื้อดีนี่แม่นะ ฤๅษีบ่เอาทอง ฤๅษีบอก ทองตี้ท่านหื้อมาข้าบ่อยากได้ แต่จะว่าตี้ข้าอยากได้แต๊ๆ นะ พญาอินทร์ถามว่าอยากได้อะหยัง อันข้าใค่ได้นิ้วมือท่านนั่นนะ จะไปจี๊เอาคนเดียว พญาอินทร์ โอ้ มันเหลือคนอื่นก่อนเลย ทีแรกก็ดีใจ๋ นึกว่ามันบ่เอาหยังสักอย่าง อันนี้จะตัดเอานิ้วมือพญาอินทร์ไปจี๊เอาทองคนเดียว โยม คนตี้บ่มีความโลภใค่ได้ของเฮาเนี่ย นอกจากป้อจากแม่บ่มีใผละ พระพุทธเจ้าจึงว่า นี่แหละ คือพระเจ้าศักดิ์สิทธิ์ประจ๋ำบ้าน พระอรหันต์ของเฮา อาจ๋ารย์ประจ๋ำชีวิต และพระพรหมลิขิตชีวิตลูก อันนี้ นึ่ง บรรพบุรุษสายชีวิต สอง สายจิตใจ๋คือพระศาสนา สาม สายถิ่นตี้อยู่อาศัยก็คือ ผู้นำ ตั้งแต่ป้อนายก ป้อกำนัน ป้อหลวง ท่าน สท. สูงสุดไปเถิงพระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว ในหลวงรัชกาลตี้ 10 เฮา อันนี้คือบรรพบุรุษสายถิ่นตี้อยู่อาศัย จะลืมบ่ได้แม่ เพราะฉะนั้นวันนี้เป๋นบุญพิเศษ ท่านอาจ๋ารย์พระมหาประสิทธิ์ ท่านก็ทำบุญอายุวัฒนมงคล นึกเถิงบรรพบุรุษสามประเภทนี้ ท่านอาจ๋ารย์พระครูกัลยาณปริยัติกิจ เจ้าคณะตำบลมะกอก ก็เลยประชุมคณะสงฆ์ว่า เฮาก็มาเป๋นบุญพิเศษคือบุญกตัญญูร่วมในงานวันอายุวัฒนมงคล แล้วก็ยกระดับขึ้นเป๋นบุญประเภทตี้สองนี่แม่ บุญประเภทตี้สองก็คือบุญรู้รักสามัคคี คณะสงฆ์ประชุมกั๋น ตกลงกั๋นว่าจะจัดงานธรรมสัญจรอย่างนี้ ป้อนายก ป้อกำนัน จังหวัดเจียงใหม่เป๋นจังหวัดใหญ่ ปี๋นี้คณะสงฆ์หลายอำเภอ ยกเลิกงานธรรมสัญจรหมดเลย อำเภอตี้เกยมีคนไปฟังเตสน์เป๋น 3-4 ปันคนอย่างสารภี ก็ยกไว้ปี๋นึ่ง บ่จัดเลย กลุ่มหนุ่มสาวจังหวัดเจียงใหม่ ตี้มีคนไปฟังเตสน์ 4-5 ปันคนต่อศีล 13 ศีลทุกปี๋บ่มีขาด 51 ปี๋มาเนี้ย ตั้งแต่ปี๋ 2511 เป๋นต้นมา 12 เป๋นต้นมา มายั้งปี๋นี้แม่ เจียงใหม่นะ กลุ่มหนุ่มสาวจะจัดวันเดียวคือวันกตัญญูวันตี้ 2 ตี้พุทธสถาน และก็นิมนต์อาตมาภาพไปเป๋นองค์เตสน์ เพราะว่าวัดอยู่ใก้ ถ้าไก๋เปิ้นก็กั๋วว่าคนจะไปหลาย อำเภอแม่แตง อำเภอตี้เกยจัดอย่างเข้มแข็ง อย่างแม่ริม แม่แตงก็งดหมด แต่คณะสงฆ์อำเภอป่าซางเฮา คณะสงฆ์จังหวัดละปูนนี่แม่ แข่งขันในเรื่องบุญกุศล เฮาบ่ต้องกั๋วตะใดนะโยมนะ เรื่องบุญกุศลนี้มันจะฮักษาคุ้มครองสุขภาพเฮาหมด แต่จะไปประมาท โลกนี้ถ้าเฮาสวมหน้ากาก เฮาล้างมือก่อน เฮากิ๋นร้อนจ๊อนกู ต่างคนต่างอยู่ ห่างกู 2 เมตรนี่นะ มันก็จะบ่เข้าใก้เฮา บ่ประมาท ต๋อนตี้โรคนี้มาใหม่ๆ อาตมาไปสนามบินโยมใส่หน้ากากเนี่ย สวมเนี่ย คนก็ยังใส่พ่องบ่ใส่พ่อง เพราะมันมาใหม่ๆ ไปฮับหลวงป้อพระธรรมโพธิวงศ์ หัวหน้าพระธรรมทูตไทยสายประเทศอินเดีย เปิ้นมากราบศพหลวงปู่ทองตี้จอมตอง พอก๋ายเข้าไปโยม โยมแม่ญิงสองคนซุบซิบกั๋น โอ้ ตุ๊เจ้าก็กั๋วต๋ายเหมือนกั๋นแต๊ ก็ของต๋ายแล้วอีแม่ จริงๆ แล้วก็มันปฏิบัติธรรมคือข้อบ่ประมาทนะ บ่ใจ้กั๋วต๋ายละ แต่พลาด บ่ประมาท เพราะฉะนั้นบุญรู้รักสามัคคี ก่ำลังเล่าสู่อีแม่ฟังว่า คณะสงฆ์ลำปูนเฮานั้นเอากั๋นเป๋นกั๋น แม้โรคภัยไข้เจ็บมาก็บ่หื้อประมาทในบุญกุศล ขอหื้ออีแม่เจื้อมั่นในบุญว่า ใผตี้มีบุญโรคเหล่านี้มันจะบ่เข้ามา ในสมัยพุทธเจ้านั้นเอาบุญกุศลเป๋นตี้ตั้งนะ บ่ได้เอายาเป๋นตี้ตั้ง โรคห่าเข้าเมืองไวสาลี พระพุทธเจ้าไปแจกบุญกุศล พระสูตรสูตรนึ่งก็คือบทรัตนสูตรเนี่ย ปัจจุบันนี้ตุ๊เจ้าทั่วเมืองไทย สวดมนต์เจ๊า สวดมนต์แลง สวดมนต์บทนี้ เพื่อป้องกั๋นโรคโควิด โยมขอหื้อเจื้อมั่น เพราะฉะนั้นบุญรู้รักสามัคคี คณะสงฆ์อำเภอป่าซางเฮาสนองนโยบายของคณะสงฆ์จังหวัดละปูน จึงมีโครงก๋านธรรมสัญจรอย่างนี้อย่างต่อเนื่อง แต่ตี้เจียงใหม่ยังเล่าหื้อแม่ฟังว่า ปี๋นี้เปิ้นงด ความสามัคคีก็เหมือนจะลดลง เพราะว่าบางคนก็กึ๊ดว่า เอ๊ะ เฮาบ่น่าจะงดนะ ควรจะจัดกั๋นต่อ แต่สรุปแล้วคือตังเจียงใหม่นั้นบ่เข้มแข็งเต้าละปูนในปี๋นี้นะ เพราะฉะนั้นบุญรู้รักสามัคคีโยม วันนี้ปี้ฮู้สองน้องฮู้สี่ ใผมีดีเอามาจ้วยกั๋น โยม ถ้าเฮาบ่จ้วยคณะสงฆ์นี่นะ พระสงฆ์องค์เจ้าก็บ่ได้ทำไฮ่ทำนา บ่มีสวนลำไยเหมือนศรัทธา วันนี้เฮามาจ้วยคณะสงฆ์เป๋นบุญรู้รักสามัคคี อาตมาภาพจะเล่าสู่โยมฟังโยม ปากในอวัยวะตั๋วเฮาเนี่ย มันไปยุแยงคนอื่น ไปจวนตี๋น จวนต๋า จวนมือ จวนก้น จวนอะหยัง บอกว่า โอ้ เฮาทุกวันนี้เฮาตุ๊กข์เฮายาก เฮาลำบากกั๋นนี่นะ เพราะสูฮู้ก่อ มีคนนึ่งเอาเปรียบเฮา ไอ้ตี๋นก็ถามว่าใผเอาเปรียบเฮา ต๊องนะ ต๊องบ่เยียะหยังสักอย่าง ตื่นเจ๊าขึ้นมาต๋าก็มืนมาเซาะอาหาร ตี๋นก็เตียวไปห้องครัว มือก็ต้องนึ่งข้าวเป่าไฟ หื้อต๊องมันอิ่ม ไอ้ปากเฮานี่บ่ได้หยุดได้ยั้งตึงวัน กิ๋นวันละสามคาบ สามคาบ กึนลงไปต๊องมันบ่เยียะหยังสักอย่าง ไอ้ก้น ต๊องมันก็เอาเปรียบ กิ๋นแล้วมันละทิ้งไว้ ก้นก็ต้องถ่ายออกหื้อมัน พอได้ยินอย่างอี้หูก็สนับสนุน เออ แต๊บ่เฮ้ย ไอ้ตึงวันเฮาตุ๊กข์ยากลำบากนี่ไอ้เพราะต๊องเนาะ ตี๋นก็ว่าเฮาจะเยียะอย่างใด ปากก็เลยบอกว่า เฮาประท้วงต๊องบ่ ประท้วงอย่างใด ปากก็แนะนำว่าตั้งแต่วันนี้เป็นต้นไป ต๋าบ่ต้องมืนไปเซาะกิ๋น ตี๋นบ่ต้องเตียวเข้าห้องครัว มือบ่ต้องยุบอะหยังเข้าปาก ปากข้าก็จะระงับฮับไว้ น้ำก็จึงบ่เอาเข้าปาก บ่กึนลงต๊อง ตี้สำคัญก้นมึงจะไปขี้เน่อ สั่งกั๋นไว้อยู่ ไปมีอี่แม่ บ่ได้กิ๋นข้าว 3 ชั่วโมง 4 ชั่วโมง ต๊องมันฮ้องกกกักกกกัก หูมันได้ยิน เอาละบ่เฮ้ย เอาละบ่เฮ้ย มันสำนึกตั๋วแล้วบ่า ทนเอาแหมหน้อยอยู่ จวนกั๋นประท้วงต๊อง พอวันตี้สองนี่แม่ ต๋ามันตึงบ่มืนล่ะ อิดก็อิด หิวก็หิว ตี๋นก็ตึงบ่ลุกไป ก้นมันก็ตึงบ่ถ่าย ไหลออกหั้นเต๋มตี้นอน มือก็ตึงบ่ยุบหยังเข้าปาก ปากก็เริ่มแห้ง โยม ก็ยังบอกว่า อดเอาบ่า อดเอาบ่านะ วันตี้สามนี่แม่ บ่ได้กิ๋นน้ำ ปากั๋นต๋ายหมด ประท้วงต๊องบ่เหลือสักอย่าง มือก็บ่มีลมละ สุดท้าย ปากั๋นอยู่บ่ได้สักอย่าง ถ้าเฮาบ่สามัคคีกั๋น คณะสงฆ์มีข่าวอันใดก็แจ้งไปตางศรัทธาจ้วยกั๋น งานบางอย่างคณะสงฆ์ทำบ่ได้ ก็ต้องอาศัยป้อกำนัน ต้องอาศัยป้อนายก เช่นในเรื่องของกฎหมายบ้านเมือง ท่านอาจารย์พระมหาประสิทธิ์ใค่ไปเต๋มตี้ละ แต่ไปบ่ได้เติ๊กผ้าเหลือง ก็ต้องอาศัยป้อนายกป้อกำนันไปจ้วยกั๋นในเรื่องศาสนา อันนี้วันนี้เฮาจึงได้บุญรู้รักสามัคคีประการสุดท้าย บุญสวัสดีมงคล มงคลจะเกิดโยม ปรารภเอาวันอายุวัฒนมงคลของตุ๊ลุงเฮา ตุ๊ปี้เฮา ท่านอาจารย์พระมหาประสิทธิ์ 56 ปี๋ ปรารภเอาบุญตี้คณะสงฆ์ตำบลมะกอกเฮาสามัคคีกั๋นมาวันนี้ ขอหื้ออี่แม่อี่ป้อตี้มาวันนี้ได้บุญสวัสดีมงคล คนตี้จะเป๋นมงคลนั้นต้องเจริญด้วยสาม ว อยู่ นึ่ง เจริญด้วยวัย หื้ออายุมั่นยืนยาว 120 ปี๋ สอง เจริญด้วยวุฒิ มีความฮู้ตางโลก เอาไว้ชี้นำ ความฮู้ตางธรรม เอาไว้ขัดไว้เกลา หื้อมีความสุข สาม เจริญด้วยวัตระ ข้อปฏิบัติเป๋นตี้เคารพปู๋จาของลูกของหลาน วันนี้อี่ป้ออี่แม่ตี้นุ่งขาวห่มขาวมาทุกคน ได้บุญสวัสดีมงคล ขอหื้อเจริญด้วยสาม ว นี้ เจริญด้วยวัย หื้อบุญคุ้มครองรักษาอายุมั่นยืนยาว สอง เจริญด้วยวุฒิ วุฒิคือความฮู้ สาม เจริญด้วยวัตระ ข้อปฏิบัติตี้ดีตี้งาม ป้อนายกลองสังเกตผ่อ คนตางเจียงใหม่เปิ้นว่า ผ่อจะฮู้ว่าใผเจริญด้วยวัยอายุยืนหื้อผ่อหู ถ้าใผหูยาวคนนั้นอายุยืน อย่างป้อนายกเฮาเนี่ยหูยาว ป้อกำนันเฮานี่หูยาว ไปเตสน์เนี่ยอี่แม่ แม่ญิงมันอยู่ตังหลังเนี่ย พอตุ๊เจ้าบอกใผหูยาวอายุยืน ซามผ่อหูตั๋วเก่า โอ้ ท่านด็อกเตอร์ว่าใผหูยาวอายุยืน หูกูสั้นกิดดิดบ่ลังเฮกะอี้ โยม กำว่าหูยาวเนี่ยบ่ใจ้หูตังนอกนะ หมายเถิงหูตังในโยม ถ้าหูตังนอก หูองค์เตสน์ก็บ่ยาว หูตังในคือ กำว่าหูยาวคือคนตี้เข้าวัดเข้าวา ฟังเตสน์ฟังธรรม แล้วอายุจะมั่นยืนยาว อย่างโยมวันเนี้ยโยม อาตมาภาพจึงขออนุโมทนาเน่อ เอาละ 40 กว่านาที ตี้เฮาได้สดับรับฟังพระธรรมเตสนา ขอศรัทธาตั้งจิตตั้งใจ๋ประนมมือเน่อ วันนี้เป๋นบุญพิเศษจริงๆ สามประก๋าน นึ่ง บุญกตัญญู ปรารภเอาวันอายุวัฒนมงคลของท่านอาจ๋ารย์พระมหาประสิทธิ์ ธรรมาภินันโท 56 ปี๋ คณะสงฆ์ตำบลหมากอกเฮา ท่านอาจ๋ารย์เจ้าคณะตำบล ก็เลยถือเอาวันมงคลนี้เป๋นวันตี้นำศรัทธามาจัดโครงก๋านธรรมสัญจร กตัญญูต่อคนสามประเภท นึ่ง บรรพบุรุษสายจีวิต ป้อแม่ผู้หื้อกำเนิด สอง บรรพบุรุษสายจิตสายใจ๋ คือศาสนาตี้เฮาเคารพปู๋จา สาม บรรพบุรุษสายถิ่นตี้อยู่อาศัย พระมหากษัตริย์ พระราชินี รวมลงมาเถิงป้อนายก ป้อกำนัน ผู้ใหญ่บ้าน ผู้นำของเฮา คนสี่ประเภท คนโบราณว่า ห้ามวิจารณ์ ห้ามนินตา มันจะเข้าตั๋ว นึ่ง พระมหากษัตริย์ สอง มารดาบิดา สาม ครูบาอาจ๋ารย์ สี่ ศาสนาจ๋ารย์นักบวช อันนี้เป๋นคนตี้ต้องยกไว้ ถ้าเลี่ยงได้ก็ยกมือสาธุกับท่าน ในวันนี้จึงเป๋นบุญกตัญญู สอง บุญรู้รักสามัคคี คณะสงฆ์ตำบลหมากอก อำเภอป่าซางเฮา สืบฮีตตวยฮอย นำคณะศรัทธาเข้าวัด เป๋นความเข้มแข็งของชุมชน สามัคคีกั๋น ศาสนาเฮาก็เจริญรุ่งเรือง สาม บุญตี้ได้หันจีวิต บุญตี้เป๋นสวัสดีมงคลกับจีวิตเฮา คนตี้เป๋นมงคลนั้นจ้องเจริญด้วยสาม ว นึ่ง เจริญด้วยวัย อายุมั่นยืนยาว เพราะบุญคุ้มครองรักษา สอง เจริญด้วยวุฒิ ความฮู้ตังโลกเอาไว้ชี้นำ ความฮู้ตังธรรมเอาไว้ชี้แนะ เฮาจึงเข้าวัดฟังเตสน์ สาม เจริญด้วยวัตระ มีข้อปฏิบัติตี้เป๋นแบบเป๋นอย่าง เหมือนกับคณะสงฆ์ หลวงป้อพระครูสัทธาพิมล รองเจ้าคณะตำบล อำเภอป่าซาง เป๋นแบบเป๋นอย่าง มีวัตระตี้ดีตี้งามหื้อลูกหื้อหลาน ท่านอาจ๋ารย์พระมหาประสิทธิ์ ประธานหน่วยอบรมประชาชนประจ๋ำตำบล ก็ทำหื้อเป๋นแบบเป๋นอย่างกับคนรุ่นหลังตี้จะมาสืบทอดงาน ท่านอาจ๋ารย์พระครูกัลยาณปริยัติกิจ เจ้าคณะตำบลหมากอก เลขานุการเจ้าคณะอำเภอ ก็ทำหื้อเป๋นวัตระข้อปฏิบัติตี้พระสงฆ์องค์เณรในตำบลหมากอก จะได้เอาเป๋นแบบเป๋นอย่างของพระมหาเถระตึงสามรูปดังกล่าว อันนี้คือบุญสวัสดีมงคลตี้เฮามาได้มาหัน ขอบุญกุศลตี้เฮาได้กระทำบำเพ็ญด้วยก๋านหื้อตานเป๋นอาจิณ รักษาศีลหื้อผ่องใส และทำใจ๋หื้อมีภาวนาในวันนี้ จงรวมกั๋นเป๋นตบะเดชะพลวปัจจัย ในเบื้องต้นก็ถวายเป๋นมุทิตาจิต สักการะศีลธรรมกรรมฐานของผู้ตี้จัดงานอายุวัฒนมงคล คือท่านอาจ๋ารย์พระมหาประสิทธิ์ ธรรมาภินันโท และขอเป๋นบุญเป๋นกุศล ปฏิภรณ์สนองย้อน คืนสู่เฮาทุกท่าน ตี้มาสดับรับฟังพระธรรมเตสนาในค่ำคืนนี้ และขอเป๋นบุญเป๋นกุศล ไปเถิงญาติกาของเฮาตี้ล่วงลับดับสังขาร เจ็ดเจ้นขกุลเป๋นเก๊า เก้าเจ้นขกุลเป๋นแดน แสนเจ้นขกุลเป๋นกนาด ขอมารับทราบอนุโมทนาพระธรรมเตสนา ปรารภเรื่องก๋านสั่งสมซึ่งบุญนำความสุขความเจริญมาสู่ตั๋วสู่ต๋น ขอศรัทธาทุกคนจงเจื้อมั่นว่า อยากรวยเร็วๆ หื้อหมั่นทำงาน อยากรวยนานๆ หื้อหมั่นทำบุญ หื้อบุญคุ้มครองปกป้องรักษา พระธรรมเตสนา สมสมัยได้เวลา ขอยุติลงคงไว้แต่เพียงเท่านี้ เอวังก็มีด้วยประการฉ ชนี สาธุ สุมาโคตานก่อนตี้จะได้ประเคนนะครับเนาะ สุมาโคตานก่อนนะครับ ยกขันสุมากำครับ เออ นะครับ สาธุ โอกาสะ ภันเต ข้าแด่สัปปะเยื่องเครื่องครัวตาน สหปริวารหลายหลาก พร้อมทุกภาคนานา อันสมณะศรัทธาและมูลศรัทธาผู้ข้าตังหลาย ตังสองคณะคณานา มีตังปายในและปายนอก แห่งหนปายในหมายมี ท่านพระครูศรัทธาพิมล รองเจ้าคณะอำเภอป่าซาง เจ้าอาวาสวัดมะกอก ท่านพระครูกัลยาณปริยัติกิจ เจ้าคณะตำบลมะกอก เลขานุการเจ้าคณะอำเภอป่าซาง พระมหาประสิทธิ์ธรรมาภินันโท ประธานหน่วยอบรมประชาชนประจำตำบลมะกอก เจ้าอาวาสวัดจังกำเป๋นประธาน พร้อมด้วยพระเถรานุเถระและสามเณรเจ้าจุต๋นจุองค์องค์ แห่งหนปายนอกหมายมีท่านกำนันอุดม คำปัญโญ กำนันตำบลมะกอก ท่านพันตำรวจเอกจรัส อินคำมา นายกเทศมนตรีตำบลมะกอกเป๋นประธาน พร้อมด้วยมูลศรัทธาผู้ข้าตังหลาย จุผู้จุคน คนก็ได้ปากั๋นมาตกแต่งห้างดาตาน เนื่องในงานโครงการธรรมสัญจรของตำบลมะกอกในวันนี้ ก็เป๋นก๋านบัวระมวลดีพร่ำพร้อม เถิงตี้จักได้ยกยื่นน้อมถวายเป๋นตาน จึงมีธูปาบุปผาบานดวงดอกไม้มาตกแต่งไว้เหนือขัน เปื้อจะขอสูมายังสัพพวัตถุตานาหลายหลาก สัพพะพร้อมภาคเสียงจุอันอัน ดังผู้ข้าจักเวียนวางกล่าวไว้ ยามเมื่อสมณะศรัทธาและมูลศรัทธาผู้ข้าตังหลาย ได้ปากั๋นมาตกแต่งห้างดาตาน หลอนมีใจ๋บ่จื้นเจยบาน มัวมืดได้กล่าวกำลังลืดและโมโห นับปาโลออกปากเป๋นกำอันกล้าหยาบ โดยวจีกรรมหลอนหากผิดจากกองธรรมสามสิ่ง คือบุพพะคายิ่งเจตนาหลอนบ่ได้บังเกิดขึ้นตั้งแต่ในใจ๋ มุญจนะเจตนาหลอนมีใจ๋บ่ขาวใสผ่องแผ้ว อปราปรภาคะเจตนา หลอนว่าได้หื้อตานแล้วบ่มีใจ๋จมจื้นยินดี บ่มีปีติใสตื่นต้อง ยังห่วงข้องด้วยโลภะมัจเฉรธรรม ผู้ข้าตังหลาย ก็กั๋วเป๋นโตสนะกรรมมาติดแปด จึงจักแขวดขอสูมา ขอสัพพวัตถุตานาภายโผดอนุญาโตษเสมเวรกรรม ขออย่าได้เป๋นนิวรณ์ธรรม กรรมอันจักเป๋นบาป อันจักหามลาภหนตางไปสู่สวรรค์จั๊นฟ้าและเนรปาน เสียแก่สมณะศรัทธาและมูลศรัทธาผู้ข้าตังหลาย จุต๋นจุองค์องค์ จุผู้จุคนคน จุน้อยใหญ่จายญิงนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจจะปะมาเตนะวา อสัญจิจจะปะมาเตนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตโตสัง ปัจจุปันนโตสัง สัพพังโตสัง ขมันตุโน บรรดาศรัทธาเฮาเจ้าข้าต้านตังหลาย บัดนี้จะเป๋นก๋านน้อมถวายตนปัจจัยกัณฑ์เทศน์แต่ละหมู่บ้าน แต่ท่านอาจารย์พระครูสิริปริยัติยานุศาสตร์ ด็อกเตอร์ ในองค์เทศน์ในวันนี้ อาตมาภาพจะได้ประกาศท่านผู้นำชุมชน ก็คือปะหลงบ้านแต่ละบ้าน ได้เข้ามายกตนของท่าน แล้วขึ้นไปประเคนด้านบนเวทีนะครับ ได้รับประสานจากท่านเจ้าคณะตำบลว่าขอเลขา อปต. และเลขาเจ้าคณะตำบลได้ขึ้นไปประจำการอยู่ตังหลังเวทีนะครับ เพื่อที่จะได้ช่วยในการเคลียร์สถานที่นะครับ ก๋านประเคนกัณฑ์เตสน์สังฆทานอันดับแรกนั้น ขอกราบอาราธนาพระมหาประสิทธิ์ ธรรมาภินันโท ได้น้อมถวายกัณฑ์เตสน์แด่ท่านอาจารย์พระครูสิริปริยัติยานุศาสตร์ ด็อกเตอร์ ขอกราบอาราธนานะครับ ต่อไปก็จะประกาศท่านผู้นำชุมชนแต่ละหมู่บ้านเน่อ ได้เตรียมพร้อมนะครับ ตั้งแต่หมู่ที่ 1 ถึงหมู่ที่ 9 ได้มาน้อมถวายกัณฑ์เตสน์ของหมู่บ้าน ขอเรียนเชิญปะหลงวิวัฒน์วงศ์ จีรกันทะนะครับ ได้น้อมเกณฑ์ถวายตนกัณฑ์เตสน์ของบ้านหนองสร้อย หมู่ที่ 1 เจริญพรเชิญนะครับ เป๋นตั๋วแตนของคณะศรัทธา อุบาสกอุบาสิกาทุกท่านทุกคนนะครับ ต่อไปขอเรียนเชิญปะหลงเด่น กาปัญญานะครับ เป๋นตั๋วแตนของคณะศรัทธาบ้านตี๋นดอย หมู่ที่ 2 เจริญพรเรียนเชิญปะหลงนพรัตน์ อินตะปัน ปะหลงบ้านหมู่ที่ 3 บ้านหวาย ได้เป๋นตั๋วแทนคณะศรัทธาบ้านหวายนะครับ เรียนเชิญปะหลงบ้านดิษพงษ์ มูลศรี ได้น้อมถวายกัณฑ์เตสน์ของปี้น้องศรัทธาหมู่ที่ 4 บ้านมะกอกนะครับ ขอเรียนเชิญท่านปะหลงอรุณ อุดสม นะ ปะหลงบ้านสันก๋ำแปงหมู่ที่ 5 ได้น้อมเกณฑ์ถวายกัณฑ์เตสน์ของปี้น้องศรัทธาหมู่ที่ 5 บ้านสันก๋ำแปงนะครับ ขอเรียนเชิญปะหลงนรินทร์ อุตสาปัน ปะหลงบ้านพระบาทหมู่ 6 ได้ถวายกัณฑ์เตสน์หมู่ตี้ 6 นะครับ เจริญพร เรียนเชิญป้อกำนันอุดม คำปัญโญ ได้ถวายตนกัณฑ์เตสน์ของบ้านป่าม่น หมู่ตี้ 7 ตวยนะครับ และเจริญพรเรียนเชิญปะหลงชัยพร ธรรมกาวี ปะหลงบ้านกิ่วมื่น หมู่ตี้ 8 ตั๋วแตนของปี้น้องศรัทธาทุกบ้าน ทุกหลังคาเฮือนบ้านกิ่วมื่น หมู่ 8 นะครับ เจิญปะหลงสรายุทธ ใจจิต ปะหลงบ้านบ่อหิน หมู่ตี้ 9 เรียนเชิญเจริญพรเป๋นตั๋วแตนปี้น้องศรัทธาสาธุชนหมู่ตี้ 9 บ้านบ่อหิน เจริญพรเรียนเชิญท่านนายก พันตำรวจเอกจรัส อินคำมา ได้น้อมเกณฑ์ถวายตนปัจจัยกัณฑ์เตสน์ของเทศบาลตำบลมะกอก เจริญพรเรียนเชิญเลยนะครับ สำหรับปัจจัยกัณฑ์เตสน์ของคณะสงฆ์ คณะศรัทธา และศิษย์วัดพระพุทธบาทตากผ้า ขอเจริญพรเรียนเชิญคุณโยมมงคล ยะรินทร์ ไวยาวัจกรวัดพระพุทธบาทตากผ้า เป๋นตั๋วแทนของคณะสงฆ์คณะศรัทธา ป้อขาวแม่ขาว วัดพระพุทธบาทตากผ้า น้อมถวายกัณฑ์เตสน์แด่พระอาจารย์นะครับ เรียบร้อย เจริญพรเรียนเชิญญาติโยมได้ฮับปอน จากท่านอาจารย์พระครูสิริปริยัตยานุสาสน์ ด็อกเตอร์ ในโอกาสบัดนี้พร้อมใจ๋กั๋นนะครับ ยะถา วาริวะหา ปูรา ปาริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหตุ ดีแล อาจารย์ ในบัดนี้ เป๋นวาระดิถีอันพิเศษ เหตุว่าคณะสงฆ์ตำบลมะกอก อำเภอป่าซัง ได้ร่วมกั๋นเป๋นฉันทะสามัคคีจัดงานธรรมสัญจรของคณะสงฆ์ โดยเอาวัดของท่านประธานหน่วยอบรมประชาชนประจำตำบล คือท่านพระมหาประสิทธิ์ เป๋นตี้จัดโครงก๋านในค่ำคืนบัดนี้ ขอเป๋นบุญเป๋นกุศลหื้อกับคณะศรัทธาต้านตังหลาย บุญใดกุศลใดตี้เฮาได้กระทำบำเพ็ญ ขอจงปกปักฮักษาหื้อเกิด สัตตพรชัยเจ็ดประก๋าน คือ อายุวัฑฒโก มีอายุมั่นยืนยาว 120 กว่าปี๋ ธนวัฑฒโก มีทรัพย์สินเนืองนองเหลือกิ๋นเหลือใจ๊ สิริวัฑฒโก มีสิริ มีเดชา มีเดช มีราศี บริวารลูกหลานครอบครัวอบอุ่น ยศวัฑฒโก มียศถาบรรดาศักดิ์อันยิ่งใหญ่กว่าผู้ใดในโลกา พลวัฑฒโก มีพละก๋ำลัง อย่าได้มีโรคาอาพาธพยาธิตังหลายมาใก้เบียนคุย วรรณวัฑฒโก มีผิวพรรณวรรณะผุดผ่องด้วยอานิสงส์แห่งบุญ และสุขวัฑฒโก มีสุขสามประก๋าน สุขในเมืองคน สุขในเมืองบนจั๊นฟ้า สุขในโลกหล้า คือพระเนรปานนั้นจุ่งจักมี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ แผ่เมตตาพร้อมกั๋นเน่อ ญาติโยม เดี๋ยวปอหลวงได้สักกำเนาะ ขออนุญาตเน่อ ท่านพระครูกัลยาณปริยัติกิจ ท่านเจ้าคณะตำบลได้มอบหมายหื้อแจ้งกับคณะศรัทธาญาติโยมว่า ในวันตี้ 14 กันยายน ในเดือนหน้า ขอเรียนเชิญเจริญพรปี้น้องศรัทธาในตำบลเฮาทุกหมู่บ้านทุกท่าน ได้ไปรวมกั๋นกิ๋นตานหยาดน้ำในประเพณีถวายตานสลากภัต โดยขอเรียนเชิญญาติโยมไปกิ๋นตานกั๋นนักๆ หลายๆ โดยเหตุว่าปี๋นี้ในวัดในอำเภอป่าซางเฮาก็ส่วนมากก็บ่ได้จัดงานสลากนะครับ เพราะว่าโดยเหตุก๋ารณ์บ้านเมืองต่างๆ ก็เป๋นก๋านตานสังไปส่วนนัก ดังนั้นวันตี้ 14 กันยานี้นะครับเน่อ ก็ขอเจริญพรเรียนเชิญไปกั๋นนักๆ หลายๆ โดยก๋านนี้ทางวัดพระพุทธบาทตากผ้านั้นได้อาราธนาท่านเจ้าวัดทุกวัด และพระภิกษุสามเณรทุกรูปในอำเภอป่าซางได้ไปเป๋นพระสงฆ์พิธีเมตตาอ่านศีลสลาก ดังนั้นขอเรียนเชิญเจริญปอนเน่อ ในเรื่องตี้สองนั้น วันตี้ 16 กันยายน 19 นะครับ ขออภัยเน่อ 19 กันยา ขอเรียนเชิญไปปิดโครงก๋านธรรมสัญจรตำบลมะกอก ตี้วัดมะกอกนะครับ โดยญาติโยมศรัทธาสาธุชนก็จะได้ไปร่วมกั๋นบัดเนี้ยนะครับ ก็จะมีก๋านเตสน์ ฟังเตสน์ ฟังน้ำฟังธรรม เริ่มในเวลาบ่ายโมงนะครับเน่อ ตี้วัดมะกอก เริ่มในเวลาบ่ายโมง โดยจะมีก๋านจับฉลากรางวัลโตย เป๋นขวัญและก๋ำลังใจ๋หื้อกับญาติโยม ดังนั้นสองเรื่องก็แจ้งกับญาติโยมทุกท่านได้ฮับทราบโตยนะครับ ต่อไปก็แผ่เมตตา อิตังยังกิญจิพร้อมกั๋นนะครับ อิตังทานะกัมมัง นิพพานะปัจจโย โหตุโน นิจจัง อิตังสีละกัมมัง นิพพานะ โหตุ โน นิจจัง อิตัง ภาวนกัมมัง นิพพานาปัจจโย โหตุ โน นิจจัง ยังกิญจิ กุสลังกัมมัง สัพเพหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกา ตา ทีฆายุกา สัทธา โหนตุ สัพเพ สัตตา สุขี อัตตานัง ปริหารันตุ มาตาปิตา โร สุ ขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาตกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อะญาตกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสาจา สัพเพ ยักขา สัพเพ เปตา จะ สุ ขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา ขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริอุปัชฌายา สุขิตา โหนตุ ขา ปะมุญจันตุ สัพพะสัมปัตติโย จะ มิจฉันตุ โว เอาวันตาลงเน่อ วันตามิ พุทธัง สัพพะเมวะ โต สังฆะมะทะเม ภันเต วันตามิ ธัมมัง ปะเมวะ โต สังฆะมะทะเม ภันเต วันตามิ สังฆัง สัพพะเมวะ โต สังฆะมะทะเม ภันเต วันตามิ ขารุปัชฌายา ริเย สัพพะเมวะ โต สังฆะมะทะเม ภันเต วันตามิ กัมมะฐานัง สัพพะเมวะ โต สังฆะมะทะเม ภันเต วันตามิ อาราเม ปัตตะสีมัง สัพพะเมวะ โต สังฆะมะทะเม ภันเต วันตามิ เจติยัง สัพพะฐาเนสุ ปะติฏฐิตา สะรีระธาตุโย มหาโพธิง สักกาลัง พุทธารูปัง สัทธานาคาโลเก เตวะโลเก พรหมโลเก จัมพูทีเป ลังกาทีเป สะรีระธาตุโย เกสะธาตุโย อะระหันตะธาตุโย เจติยัง กุฏิง จตุราสีริสะ หัสเส ธัมมาคันเธ สัพเพ สัมปาทะ เจติยัง อะหัง วันตามิ สัพพะโส เอาไปก็วันตาน้อย สุมาคารวะ หันพระครูศรัทธาพิมล รองเจ้าคณะอำเภอป่าซาง เจ้าอาวาสวัดบางกอกนะครับ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะทะเม ภันเต มะยา กะ ตัง ปุญญัง สามินา อนุโมทัพทัง สามินา กะตัง ปุญญัง ไมหัง ตาทัพพัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ เอาลาเน่อ หันทัฏฐานิ มะยัง ภันเต คัจฉามะ พะหุกิจจามะยัง พะหุกะระณียา ยัสสะทานิ ตุมเห กะลัง มัญญะถา สาธุ ภันเต วันพูกรวยๆ เฮงๆ กู้คนเน่อ จะออกอายุ จะออกเลขตี้วัด หรือเลขตี้รถองค์เตสก็แล้วแต่เน่อ หากใผใค่ได้เลขของประธานสงฆ์ก็ถามตุ๊ลุงแอคนเดียวเน่อ อันนะครับ อันพิธีปิด อันโครงการธรรมสัญจรวันตี้ 19 กันยาตี้วัดมะกอกนะครับ เวลาบ่ายโมง และก็งานสลากวัดพระพุทธบาทตากผ้า พระอารามหลวง วันตี้ 14 กันยายน 2563 นะครับ ก็ขอเรียนเจิญศรัทธานะครับ ทุกท่านนะครับ ไปฮ่วมกิ๋นฮ่วมตาน ตานสลากกั๋นนะครับ วันตี้ 14 กันยา ตานสลากวัดพระพุทธบาทตากผ้า พระอารามหลวง วันตี้ 19 ปิดโครงการธรรมสัญจรตี้วัดมะกอกนะครับ ขอคณะกรรมการหรือป้อหลวงผู้ช่วย ทุกบ้านจ้วยนับสตางค์ใส่ซองกำเนาะ เอาหมู่หกมาครับ นับสตางค์กำนะครับเนาะ หมู่หกนะครับ นับสตางค์ใส่ซองกำเนาะ ครับ นะครับ ผม เรามารวมกั๋น ในนามของคณะสงฆ์ตำบลมะกอกนะครับ ก็ขอกราบขอบพระคุณในเมตตาธรรมของท่านพระครูสิริปริยัติยานุศาสตร์ ด็อกเตอร์ ผู้ช่วยศาสตราจารย์ และผู้ช่วยอธิการบดี มจร เชียงใหม่ รองเจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดพันแหวน อำเภอเมืองเชียงใหม่ มา ณ โอกาสนี้ตวยนะครับ ตี้ได้โปรดเมตตา กราบขอบพระคุณท่านอาจารย์ด็อกเตอร์นักๆ นะครับ ขอบพระคุณครับ เอาหื้อตังป้อหลวงจี๋เนาะ ป้อหลวงหมู่ห้า ซองเป่าไปก่อนท่านอาจารย์ ขอซองเป่าตวย ทุกท่าน รวบรวมส่งตี้ตังป้อหลวงอรุณอุสมเนาะ ป้อหลวงจี๋ เพราะว่า ท่านได้ดูแลมาด้วยดี ก็ขอโมทนากับป้อหลวงจี๋ แล้วก็ ป้อกำนันตวยตี้ได้ ช่วยกั๋น